Good afternoon, ladies and gentlemen. Welcome to the seminar on Building Community Big Data Platform for the New Normal. My name is Porn Promathitanan from National Science and Technology Development Agency. On behalf of the seminar committee, I would like to invite the Deputy Executive Director of National Electronics and Computer Technology Center, or NECTECH, Dr. Saran Samrit Det Khajorn, to give a welcome address and declare the seminar. เรียนเชิญท่านรองผู้อำนวยการ NECTECH, Dr. Saran Samrit Det Khajorn, ครับ Thank you, dear Mr. Sahong Thun Kim, Director of External Cooperation Department, Korea Local Information Research and Development Institute, Korean and Thai participants. Big data plays a very important role that can contribute to leveraging people's quality of life, both in the economic and social aspects. By applying simple analytical approaches or even applying AI into the big data, we believe that big data can highlight community strengths and weaknesses that can lead to better policy support and planning for solving community problems. It also includes creating value to the existing community information to benefit the bio-circular and clean economy. This seminar is one of the activities under NECTECH NASDA in collaboration with two agencies of the Republic of Korea. One is the Korea Local Information Research and Development Institute, or CLID, and the second one is the National Information Society Agency, or NIA. This is also an activity under the project entitled Development of a Community-Based Data Ecosystem for Supporting Thai Local Governments in Community Problem Alleviation, which is funded by Asia Pacific Telecommunity, or APT. The seminar today aims to share and discuss regarding how government agencies can support and drive the development of community big data platform in a new era of life through presentation and experiences, sharing from case studies of the Republic of Korea and Thailand. On behalf of NECTECH, NASDA, and Korea partners, I would like to thank all speakers and all participants of the online seminar. I also sincerely hope that this seminar will be another activity that leads to fruitful collaborations between the Republic of Korea and Thailand partnerships in the future as well. At this time, I think I would like to open the seminar now. Thank you very much. Thank you very much, the Deputy Executive Director of NECTECH, Dr. Saran Samrit Det Khajorn. ขอบคุณอาจารย์มากครับ. The next program is congratulatory remarks from our key partners, Korea Local Information Research and Development Institute, or CLID, K-L-I-D. So right now, may I now invite Head of the IT Convergence Division, Dr. Huang Byung-chon, to deliver his remarks. Dr. Huang ส่งเทปความแสดงความยินดีมาให้เราแล้วนะครับ เรียนเชิญ Dr. Huang ครับ안녕하세요 한국지역정보개발원 IT 정책융합본부장황병천입니다 클리드와 NECTECH 간 공동연구지식공유 워크숍 개최를 진심으로 축하드립니다 2019년 9월 MOU 체결 이후에도 공동연구수행을 통해 NECTECH 과의 교류가 지속되고 있다는 것에 너무나도 기쁘게 생각합니다 이 자리에 참석해 주신 태국 공무원 관련 학계그리고워크숍에관심을가지고참석해주신여러분과영상발표를해주신발표자분들워크숍개최를위해힘써주신태국의나스다 NECTECH 을비롯한관계자분께도감사말씀을드립니다우리원은디지털혁신을선도하는지역정보화전문기관으로서정보기술을활용해사회이슈를해결하고지자체의지속가능한발전을위해
다양한 활동을 펼쳐오고 있습니다. 올해 코로나19로 인하여 APT 공동연구를 비대면으로 수행하게 되어 안타까운 마음이 있지만 언택트 시대의 글로벌 협력 관계를 보여주는 계기가 될 것으로 생각합니다. 이번 워크숍은 빅데이터에 대한 내용이 중점이 되어 한국의 데이터 활용과 정책, 그리고 지자체의 우수 사례와 경험을 보다 깊이 있게 살펴보는 기회가 될 것입니다. 오늘 워크숍을 통해 한국의 빅데이터 활용 현황에 대한 이해를 높이고 새로운 아이디어를 얻는 유익한 시간이 되시길 바라며 공동연구 수행에도 도움이 되시길 바랍니다. 다시 한번 오늘 뜻깊은 자리를 마련해 주신 나스다와 맥텍의 모든 관계자 여러분께 깊은 감사를 드립니다. 감사합니다. 감사합니다. 황 박사님. Thank you very much. Let's move to our section 2. So we have 5 presentations. 3 from Korea expert and another 2 from Thai expert. The first presentation is strategies and innovation of local government in the age of data economy. Before we start, may I introduce to you our first speaker. Our speaker received her doctoral degree in engineering from Korea University. Her expertise are information security, law and policy, privacy law, data policy, as well as law and cyber law on e-government. She is now a research professor at Korea University School of Cybersecurity. So please welcome Dr. Bob Yeon Kim. เช่นกันครับอาจารย์คิมบันทึกเทปมาให้เราล่วงหน้าแล้วครับเชิญรับชมการบรรยายจากอาจารย์บ๊อบยอนคิมครับ안녕하세요สวัสดีค่ะ저는김법연이라고하고요현재한국의고려대학교라는곳에서연구교수로재직중에있습니다오늘이렇게좋은자리에초대해주셔서감사드리고또발표를맡게돼서영광이라고생각하고있습니다제가준비한주제는데이터경제시대지방정부의전략과혁신방안입니다특히이제지방정부의데이터활용에있어서요구되는법적이고정책적인쟁점과개선사항등에대하여발표를하려고합니다한국의데이터활용사례와정책현황을이제조사소개를드리고또법정책적고려요소들을말씀드리려고합니다첫번째로는그이서울의사례를조금말씀드리려고합니다이서울의토피스라는그교통상황총괄운영관리하는종합교통관리센터라는게있는데요이통합교통센터운영과그 GPS 기반의과학적버스운행관리그리고도로교통정보수집및관리첨단자동단속빅데이터첨단자동단속그리고빅데이터기반의교통분석을통해서합리적인교통정책을지원하고또교통예측등을하는업무를주로하고있습니다그서울의인구는그천만이나되는큰도시이고있는데그주거지역하고상업지역이분리되어있어서차량보유율이높고또그이출퇴근시간에이러시아워나이또상시적으로교통철증이심하다는그런문제를고질적으로앓고있었습니다현재도그렇긴합니다만그래서이에서울시지방정부는그서울의대중교통체계를개선하는것에관심이조금많이있었습니다그래서대중교통체계를개선하는것에서이데이터를적극적으로활용하고그이체계적으로그이분석하고그이과학적으로접근하는거에좀관심을많이두고그런내용들을실시한것이라고보시면되겠습니다그래서현재는교통은물론이고재해나재난그리고전시등의이제분야와통합을해서서울시의어떤통합교통상황실그리고그컨트롤타워역할을하고있는거라고보시면되겠습니다이토피스에서는주로활용하는데이터들이이제시민들이이동했던교통카드의내역그리고이실시간으로버스가움직이는그리고지하철이움직이는위치정보그리고교통량과속도또인구나교통수단의
변화된 것 같이 이 단순한 교통정보뿐이 아니라 사회 전체적인 이제 경제적 지표를 분석해가지고 버스 루트 분석이나 지하철 이제 주행 간격 확인 등에 활용을 하고 있습니다. 또 그 이 조금 더 활용해서 그 이 교통정책에도 반영하는 그런 운영을 하고 있습니다. 또 이 서울시는 이 교통체계 시스템 플랫폼인 토피스 말고 그 2013년에 심야 시간에만 운영되는 특정 노선만 운영되는 올빼미 버스라는 심야 버스를 만들었는데 해당 버스의 노선을 결정하는 과정에서 이 한국의 민간 이동통신회사인 KT랑 KT의 통화량 데이터 30억 건을 받아가지고 이를 분석해서 노선을 결정하였습니다. 이 또 그리고 이 특정 시간대 그 특히 출퇴근 시간에 특정 구간에 반복적으로 발생하는 차내 혼잡을 해소하기 위해서 특정 구간만 반복적으로 왕복하는 다람쥐 버스라는 것을 또 만들었습니다. 그래서 이 버스를 만들면서 서울시는 교통카드 데이터로 정류소별 승차랑 하차 정보를 분석해가지고 첫 차부터 혼잡한 노선을 확인하고 또 해당 버스의 그 이 배차를 확정하였다고 합니다. 다음으로는 또 그 서울 말고 광주를 좀 설명드리고 싶은데요. 저희 이제 광주광역시라는 곳에서는 CCTV의 설치 지역을 결정하는 것에 빅데이터 분석을 활용했었습니다. 이 분석의 순서는 우선 그 이 어떤 곳에다 설치를 할지 그 이 교차로 이 CCTV에 설치하는 지역은 교차로로 한정하고 있었는데요. 그래서 어떤 지역을 그 이 분석 공간으로 잡을지를 확정을 하고 그 다음에 빈집에 이제 그 빈집을 확인하기 위해서 각 집마다의 전력량을 분석을 합니다. 그래서 전력 사용량을 확인을 해서 이 집이 빈집인지 아닌지를 판별을 하고 그리고 그 다음에 이제 범죄 발생 데이터를 활용해서 범죄가 많이 일어나는 지역, 범죄 발생 다발 지역에 대해서 범죄 위험 지수를 그 개발합니다. 그래서 어느 곳이 범죄가 더 많이 발생하는 지역이다라는 거를 이제 수치화해서 제시를 하는 거고요. 그리고 다음으로 그 이 도시 유형별 범죄 발생에 영향을 미치는 유동 인구, 또 분포 분석을 통해서 유동 인구 분포 지수를 개발합니다. 그래서 그 기존에 설치된 그 CCTV 현황을 바탕으로 현재 그 CCTV 감시가 취약한 그 CCTV 지수를 개발을 합니다. 그래서 단계별로 도출된 취약 지수랑 지역별의 이제 가중치를 적용해서 CCTV 우선 설치 지역을 결정하는 겁니다. 그리고 그 다음으로는 그 이 전주시라는 곳의 그 이 데이터 분석 사례입니다. 이 전주시는 한옥마을로 유명한 한국 남부의 대표 관광지 도시입니다. 그래서 전주시는 빅데이터를 이용해서 한옥마을을 방문하는 관광객의 패턴을 분석해서 맞춤형 관광 정책을 개발하였습니다. 그래서 이 통신사 데이터를 통해서 그 유동인구 데이터를 수집을 하고 그리고 이제 카드사 매출 데이터를 사용해서 전주시와 한옥마을 관광객 특성과 그리고 주요 유입지 한옥마을의 유입 인구당 매출 효과 이런 것들을 좀 분석을 했었습니다. 그래서 이제 분석 결과를 관광정책에 활용을 하고요. 또 이 한옥마을은 이제 이 분석한 결과 한옥마을은 축제가 많은 5월이나 10월에 관광객이 많다라는 것과 그리고 이제 매출 규모는 연간 1,150억 정도로 집계가 되었다고 합니다. 관광객을 분산시키기 위해서 전주의 지역 간 연결할 교통수단이 필요할 것으로도 분석 결과가 나와서 이 동서남북으로 연결되는 지역의 이제 교통수단을 확보하는 데도 정책을 활용을 하게 됐고요. 그리고 이제 상대적으로 한옥마을 중에 관광객 유입이 적은 특정 지역에 대해서는 홍보를 강화하는 정책을 쓰거나 또 철도공사랑 협력을 해서 이 투어 트렌드 상품, 철도와 도시가 이어지는 이 투어 트렌드 상품을 개발하는 시도도 이어졌다고 합니다. 네. 이 부분에서는 한국 정부의 이제 데이터 관련 정책과 그리고 한국 지방 정부까지 포함해서 정책과 법제도 현황을 한번 소개해 보도록 하겠습니다. 한국의 이 중앙 정부와 지방 정부의 관계는 중앙정부의 추진 의지에 따라서 이렇게 정책이 좀 결정되는 구조라고 보시면 될 것 같은데요. 이 지방정부는 재원이나 조직, 그리고 인력의 한계로
중앙정부에 의지하는 경향도 조금 다소 발생하기는 합니다. 따라서 이제 그 이 한국의 데이터 관련 정책도 그 이 중앙정부의 큰 전략과 계획에 따라서 지방정부의 그 정책 방향이 결정되기도 하고 또 그에 따라서 그 이 조직적이고 어떤 예산적인 지원도 이루어지게 되는 구조입니다. 다만 이제 지역의 특성이나 좀 성격에 따라서 의지 어떤 지역 지방자치단체장의 의지에 따라서 지역 내에서 결정해야 될 것이나 아니면 지역 지방자치단체 스스로 그 지역의 법률인 그런 경우에 있어서는 이제 지역의 법률인 조례를 제정할 수 있는 권한이 있는데요. 그러니까 이를 통해서 그 데이터 활용 정책을 추진할 수 있습니다. 알고 계시다시피 그 한국의 정부는 그 이 전자정부 사업이나 정책에 대해 굉장히 탁월한 성과를 내고 있고 또 이 디지털 정부 관점에서도 좀 높은 평가를 받고 있는데요. OECD가 29개 회원국과 그 이 4개 비회원국의 공공부문 디지털화 그리고 효율성, 투명성 수준을 측정하는 이 디지털 정부지수 DGI 결과를에 대해서 그 DGI 결과를 보고서를 통해서 발표한 적이 있는데 이때 한국이 33개의 나라 중에서 1위를 차지한 결과를 1위를 차지했습니다. 이런 결과는 사실 중앙정부의 그 이 디지털화에 대한 어떤 그 의지 그리고 데이터 활용에 대한 강력한 추진 의지로 이룬 성과라고 볼 수 있을 것 같습니다. 그리고 이제 한국의 최근 정부의 이제 그 최근 경향이 이 데이터를 가장 잘 쓰는 나라라는 이 어떤 목표를 가지고 데이터를 활용해서 새로운 기술을 개발하고 또 시장을 개척하고 또 산업 발전을 그리고 이제 결과적으로 국가의 경제 발전을 이루는데 목표를 두고 있습니다. 그래서 그런 활동들을 많이 하고 있는데요. 이제 데이터 활용을 비롯해서 디지털 기술을 개발하고 또 사회 발전의 소속으로 삼기 위해서 다양한 정책과 전략들을 마련하고 있습니다. 그리고 특히 이제 코로나19 이후에 코비드19 이후에 변화에 대응하는 관점에서도 이 디지털 기술과 데이터 활용을 그 적극적으로 활용하는 방안들을 모색하고 있는데 2020년 6월에 발표된 그 포스트 코로나 시대의 디지털 정부 혁신 발전 계획이라는 게 있습니다. 여기서는 이제 국민들의 적극적인 데이터 활용을 위해서 공공 데이터 관리 체계를 개선하고 또 사회 현안 해결 목적의 정책 결정과 그 이 전략 수립을 위해서 빅데이터 분석 지원을 강화하려는 계획을 제시한 바 있습니다. 다음으로 한국의 그 이 데이터 관련 법률 구조를 조금 설명드리겠습니다. 그 이 한국의 데이터 관련 법 체계를 정리하면 이렇게 정리를 할 수 있는데요. 이 그림표와 같이 정리가 되는데 우선 데이터 활용이라는 관점에서 그 인프라나 인프라를 갖추는 거 그러니까 조직과 예산, 기술 등의 어떤 그런 인프라를 갖추어야 되는 그런 내용들을 담고 있는 법률이 있고 또 공공 데이터의 공개, 그래서 정부가 가지고 있는 데이터를 공개하는 것에 대한 그 내용을 담고 있는 법률도 있고요. 또 국가와 공공기관이 데이터 활용에 관한 사항들을 담고 있는 법률도 있습니다. 또 그 데이터는 이제 데이터 활용 말고 보호의 관점에서도 그 이 내용들을 가지고 있는데 가장 이제 그 큰 법률로는 이제 개인정보보호법과 그리고 이제 정보통신 영역에서 네트워크망을 보호하는 그리고 또 그 안에 있는 데이터들을 보호하는 법률들이 있고 또 중요한 정보통신 기반시설 같은 것들을 보호하는 법률도 있고 또 이제 나라의 정보, 기밀 정보나 산업 기술 정보를 그 보호하는 법률들이 존재합니다. 그래서 뭐 이 외에도 그 금융이나 의료, 교육, 이제 전자상거래 와 같은 이제 개별 분야에서 데이터 보호에 관한 사항들은 그 해당 분야의 법률에서 일부 규정하거나 이제 다루고 있는 구조입니다. 이제 데이터 활용의 경우에는 이 기존에 있는 법과 또 새롭게 만들어진 법률들이 있는데, 이 한국 정부의 데이터 활용에 대한 관심은 이제 최근에 이제 법 개정을 통해서 최근에 이제 아주 좀 이렇게 강력하게 적극적으로 추진되고 있다고 보시면 되겠습니다. 그 이제 특히 데이터 기반 행정법이라는 그 법률이
작년 2020년 12월부터 시행된 법이 있는데요. 이 법은 국가나 지방자치단체 장에게 기관이 보유하고 있는 데이터 중에서 공동으로 활용, 그러니까 다른 기관과 공동으로 활용이 필요하다고 인정하는 데이터에 대해서 데이터 관리 플랫폼이라는 것을 두고 거기에 등록을 하고 또 그 이 다른 기관에서 그 등록한 기관 이외의 기관에서 그 이 데이터를 활용할 수 있도록 하는 그런 내용들을 담고 있습니다. 등록되지 않은 데이터는 제공을 요청해서 받을 수도 있습니다. 또 한국의 전자정보 서비스는 이미 상당 수준으로 고도화되어 있고 이를 기반으로 발생하는 데이터를 민간에게 적극적으로 개방하는 것은 물론 또 정부 내에서도 그 이 데이터를 활용해서 정책을 실시하거나 대면 서비스를 제공할 것들을 강조를 많이 하고 있습니다. 그래서 그 2020년에 아까 말씀드렸던 데이터 기반 행정에 관한 법률을 잠깐 살펴보도록 하겠습니다. 그 한국에서는 공공기관이나 지방정부에서 데이터를 활용해서 정책이나 서비스를 실시하기 위해서는 이를 추진해야 하는 어떤 추진 근거가 필요하다고 그래서 그런 법률이 만들어야 된다고 생각을 했었습니다. 그래서 법률로 명확하게 이를 규정하고 있어야 행정기관 내부에서 그 데이터 활용을 또 하고 기관 간 공유나 연계 등이 실제로 이루어질 수 있다고 생각했기 때문입니다. 그래서 이 법률에서는 이제 공공기관이나 지방자치단체장이 그 이 정책에 대한 의사결정을 하거나 아니면 대민 서비스를 제공할 때 데이터를 적극적으로 그 활용할 것을 명시를 하고 있습니다. 그래서 이를 위해서 기관별로 개별적으로 보유하고 있는 데이터를 기관 모두 함께 사용 활용할 수 있도록 법률에서 규정합니다. 또 A 기관이 필요한 데이터가 필요한 데이터가 B 기관에 있으면 이를 요청해 할 수 있도록 규정하고 있어서 보다 강력하게 데이터를 활용할 수 있는 근거가 되고 있다고 보시면 되겠습니다. 그래서 만약에 데이터를 보유하고 있는 기관이 민간 기관이라 하더라도 이제 필요한 경우에는 협업을 할 수 있도록 어떤 그 관련 사항들을 규정하고 있고요. 또한 이제 더 중요한 것은 데이터를 활용할 수 있는 기술적 기반, 데이터를 등록하고 거기서 이제 이용할 수 있고 같이 공유할 수 있는 어떤 관리 플랫폼 같은 것들을 만들고 또 데이터가 교류가 가능하도록 그 표준화하는 작업들이 필요합니다. 그래서 이런 것들은 한국의 행정안전부 장관이 수행하도록 하고 있습니다. 그래서 공공기관의 장은 자신의 기관이 생성, 취득하는 데이터에 대해서 관리 체계를 만들고 또 그 데이터 기반의 어떤 이런 정책, 데이터 기반 행정의 정책 추진 현황 그리고 이제 활용에 대한 성과, 결과를 행정안전부 장관에게 보고하도록 하고 있습니다. 또 이 외에도 이제 법률은 데이터 기반 행정에 대한 정책을 추진하는 기구도 설치를 하고 있고 또 이를 전문적으로 지원해 줄 수 있는 분석센터랑 전문 지원 기관도 설치하고 운영하도록 하고 있습니다. 그러면 이제 아까 말씀드렸듯이 지방정부는 중앙정부의 이제 데이터 활용이나 그 이 디지털 경제 지능 정책, 이런 기조에 따라서 데이터를 활용할 수 있는 이제 지역의 데이터를 활용할 수 있는 법적 근거를 만들고 있는데요. 또 물론 이제 이런 중앙정부의 추진 의지가 아니라 하더라도 그 지방 스스로가 이제 지역의 문제를 해결하거나 아니면 지역의 발전을 위한 방안으로 데이터 활용을 적극적으로 추진하는 경우도 있습니다. 그래서 한국에서는 이렇게 많은 그 이 조례들을 정하고 있는데, 그러니까 아까 말씀드렸듯이 이건 지방의 법률입니다. 이런 것들을 정하고 있는데, 이 조례의 내용들은 대부분 지역별로 크게 차이는 없습니다. 그래서 데이터 활용에 관한 조례의 경우에는 대부분 데이터를 관리할 조직을 지정하는 것과 또 정책 수립에 관한 사항, 정책의 주요 내용이라든지 수립 주기라든지 이런 것들이 있는 사항들이고요. 그리고 데이터 활용을 위한 인프라 구축. 그리고 행정청, 지방행정기관의 데이터 활용을 할 수 있는 근거. 그래서 어떤 경우에 데이터를 쓸 수 있고 또 활용할 수 있는 데이터의 범위는 어디까지인지를 결정하는 겁니다. 그리고 전문기관을 설치하고 또 공무원을 교육시키는 것들. 그리고 전문인력, 데이터를 분석할 수 있는 전문인력을 양성해야 된다라는 거를 이 조례의 주요 내용으로 담고 있습니다.
그럼 이제 그 이 데이터 활용을 위해서 그 지방 정부에서 법적으로나 정책적으로나 고려해야 되는 요소들이 무엇이 있는지를 한번 살펴보도록 하겠습니다. 지방 정부에서 데이터를 활용을 할 경우에 데이터 활용을 통해서 대민 서비스를 만들거나 아니면은 정책이나 사업에 반영하기 위해서는 이 데이터 수집과 활용 그리고 관리에 관한 전반적인 사항을 포함해서 이 정책과 그런 것들이 포함된 정책이나 전략을 마련하는 것이 굉장히 중요합니다. 중장기적 목표를 조금 설정을 하고 해야 될 것들과 그것을 수행할 주체를 정하는 것도 필요합니다. 그리고 가장 중요한 것은 실제로 데이터가 활용되기 위해서 기술적인 기반을 마련하는 것이 중요합니다. 많은 양의 데이터를 수집하고 저장하고 분석하고 처리하고 또 결과를 도출하는 등의 이 업무 프로세스를 수행하기 위해서는 여기서 필요한 것들, 이 절차에서 요구되는 기술적 지원이 반드시 이루어져야 합니다. 한국의 그 전자정부가 성과를 이루어줄 수 있었던 그 가장 그 큰 원인이 바로 이 정부의 추진 의지가 담긴 정책이라든지 전략, 그리고 이를 실현시킬 법률을 만들었다는 점에 있습니다. 그래서 이 어떤 정책들을 만들고, 그러니까 우리가 어디에 데이터를 쓸 거고, 누구가 이 일을 할 거고, 그리고 어떤 방식으로 수행해 나갈 것인가를 정하는 것이 제일 중요하다고 볼 수 있습니다. 그리고 이제 그 데이터 활용이 필요한 분야를 좀 지정을 하고 또 이 필요한 분야에 대해서 어떻게 데이터를 활용하고 또 어떤 절차를 통해서 실시할 것인지에 대한 어떤 전체적인 데이터 활용의 프레임워크를 마련해야 할 것입니다. 데이터 활용이 시급한 분야에 우선적으로 실시할 것인지 아니면 복지나 문화 또 이제 재난과 재해 예방 등과 같이 특정 분야나 특정 목적으로 그 실시할 것인지에 대해서 어떤 결정하는 그런 구조입니다. 데이터 활용 목적에 따라서 필요한 데이터를 좀 식별하고 활용 데이터를 확보하는 방법, 그리고 데이터 확보가 어려울 경우에 어떻게 할 것인지에 대한 대응 방안, 실시 주체와 그리고 실시 기간 같은 그런 이 전체적인 수행 프로세스가 정립이 돼야 할 것입니다. 그리고 한국의 그 지방정부의 그 경우, 지금 현재 데이터 활용에 대한 의지가 굉장히 높습니다. 데이터 시대에 맞이해서, 좀 더 지방정부의 그 업무의 효율도 높이고, 또 주민의 삶의 질을 좀 향상시킨다라는 관점에서 데이터를 적극적으로 활용하고자 하는 의지가 높은데, 공무원들은 이런 의지를 가지고 있지만, 사실은 공무원들은 데이터를 분석하고 처리할 수 있는 기술적 능력을 가지고 있는 사람들이 아닙니다. 그래서 지방정부가 실질적으로 데이터 활용을 하기 위해서는 이런 의지를 가지고 있는 공무원을 지원할 수 있는 전문기관과 전문가가 반드시 필요합니다. 그래서 보유 중인 데이터를 활용하는 방법, 그리고 시민사회 문제를 위해서, 문제를 해결하기 위해서 어떤 방식으로 데이터를 활용하면 좋을까? 한 등의 아이디어를 제시해 줄 수 있는 어떤 전문적인 조직이라든지 사람이라든지가 필요합니다. 그리고 또 그런 아이디어가 제시가 돼서 제시가 된 경우에 이를 실현시킬 수 있는 그런 어떤 데이터, 그러니까 아이디어가 발생하면 어떤 식으로 이거를 효과를 내기 위해서 어떤 데이터가 필요한지를 확정하고 그거를 확보할 수 있어야 합니다. 또 이 분석과 처리를 통해서 수준 높은 결과를 도출하기 위해서는 데이터의 양적이고 또 질적인 수준이 확보되는 것도 중요하기 때문에 이러한 노력도 함께 수반되어야 할 것입니다. 그리고 그 다양하고 또 많은 양의 데이터가 활용될 경우에 효용 가치가 높아진다는 건 아주 잘 알고 계실 거라고 생각을 합니다. 그래서 따라서 데이터 활용의 그 효과를 극대화하기 위해서는 그 여러 기관과 협력을 하시는 것이 굉장히 중요할 것입니다. 특히 양질의 데이터는 민간 기업이 보유하고 있는 경우가 많기 때문에 그 필요시 함께 협업을 한다라면 이제 공공기관이 가지고 있는 데이터 부족의 한계를 극복하기도 하고 또 적은 자원으로 충분한 효과를 도모할 수도 있을 거라고 생각합니다. 서울시가 심야버스 노선을 결정하기 위해 아까 말씀드렸던 올빼미 그 버스의 노선을 결정하기 위해서 그 이 빅
데이터를 활용하는 과정에서 민간통신 기업인 KT와 협업을 실시했다는 것은 굉장히 좋은 예입니다. 그리고 또 이 광주광역시의 빈집을 분석하는 과정에서도 한국전력공사라는 곳, 물론 여기도 공공기관의 성격이 강하긴 하지만 그런 기관과의 전력량 데이터를 같이 분석을 해서 공유를 해서 활용했다는 점에서도 굉장히 좋은 사례라고 볼 수 있을 것 같습니다. 또 다양한 기관이나 집단과의 협업을 통해서 지식을 교류하고 또 아이디어를 공유하는 것이 가능해질 거고 효용 가치 높은 서비스나 개발의 실현이 실질적으로 가능해질 것이라고 생각됩니다. 그리고 이제 인접한 지방 정부 간의 협력은 서로 영향을 미치는 것이 굉장히 크다라는 점에서 중요한 포인트라고 생각을 하고요. 소도시랑 대도시의 협력도 굉장히 중요한 요소입니다. 사실 한국의 지방 정부에는 좀 격차가 조금 심한 그런 경우도 발생이 하는데, 그러니까 사람이 많은 지역하고 사람이 적은 지역의 이제 격차라고 볼 수 있겠죠. 그래서 이런 격차를 해소하고 상대적으로 자원이 부족한 소도시에서도 데이터 활용을 통한 발전이 가능하다라는 점에서 지방 정부 간의 협력 방안을 마련하는 것이 필요합니다. 또 다음으로 이제 많은 데이터를 처리하는 과정에서 정보 보안이라든지 정보 보호의 그런 관리 체계를 만드는 것이 반드시 수반되어야 할 것입니다. 데이터의 양이 많을수록 보안의 위협이 더욱 증대한다라는 건 잘 알고 계실 텐데요. 지방 정부가 보유하고 있는 데이터에는 주민의 개인 정보를 포함하고 또 민감하고 아주 사적인 정보들이 많이 포함되어 있기 때문에 데이터가 유출될 경우에는 지역 주민의 권리가 침해되는 것은 물론이고 또 이 어떤 안전한 문제 그리고 어떤 지역의 안전보장이라고 해야 될까요? 그런 문제들도 발생할 수 있습니다. 그 안전을 해치는 문제들이 발생할 수 있습니다. 그리고 이제 마지막으로 정부가 데이터를 활용한다라고 하게 되면은 시민들은 자신들이 프라이버시권이라든지 그리고 개인정보권 이런 것들이 침해가 된다라는 그런 우려를 제기합니다. 또 시민들의 실질적으로 시민들의 신뢰가 있어야만 이제 지방정부의 데이터 활용이 가능하다라고 저희는 생각을 합니다. 그래서 데이터 활용으로 시민의 프라이버시권이라든지 개인정보권 이런 것들이 침해되지 않는 그런 것들을 노력하는 작업들도 필요할 것입니다. 그래서 데이터를 활용하는 과정에서 이 데이터를 유출하거나 하는 그런 등의 오남용 행위들을 한 사람에 대해서는 강력하게 처벌을 하고 또 데이터 활용에 대해서 감독할 수 있는 독립적인 기구를 설치하는 것도 방법이 될 수 있습니다. 또 이 독립기구에는 시민을 비롯한 다양한 주체들이 포함될 수 있도록 해서 정부의 이런 투명성과 신뢰성을 높이는 일들을 하는 것이 중요할 것이라고 생각을 합니다. 이상으로 제 발표는 여기까지이고요. 경청해 주셔서 감사합니다. 발표에 대해서 코멘트나 아니면 궁금하신 사항이 있는 경우에는 여기 적혀져 있는 이 메일 주소로 연락을 부탁드리겠습니다. 이상으로 마치도록 하겠습니다. 감사합니다. 코쿤카. 고맙습니다. 김 교수님. Thank you very much, Dr. Kim, for your significant presentation. May I briefly summarize Dr. Kim's presentation in Thai language? ถ้าร่วมสัมมนาครับเหมือนเราดู Netflix อยู่ไหมมันน่าจะมีซับไตเติลภาษาไทยเนาะคราวหน้าเดี๋ยวเราจะพยายามนะครับโดยสังเขปนะฮะโดยสังเขปดร.คิมเนี่ยเล่าให้เราฟังพอสังเขปไว้ดังนี้นะฮะอาจารย์คิมเนี่ยยกตัวอย่างเรื่องการนำ Big Data เนี่ยมาใช้ในการปฏิรูประบบขนส่งในเกาหลีโดยเฉพาะรัฐบาลท้องถิ่นนะฮะท่านก็พูดอยู่ที่เรื่องโซลเมโทรริแทนนะฮะในกรุงโซยกตัวอย่างเรื่องของโซที่จัดการพัฒนาระบบอะไรนะTransportation Operation and Information Service ที่ย่อว่า TOPIS เนาะอันนี้เขาทำอะไรอ่ะเขาเอาข้อมูลขนาดใหญ่มาวิเคราะห์แล้วก็ออกแบบช่องทางการให้บริการรถสาธารณะนะครับทีนี้ไอ้ TOPIS อันเนี้ย TOPIS เนี่ยก็เปรียบเหมือนอะไรฮะเหมือนกับศูนย์กลางข้อมูลขนาดใหญ่ช่วยในการจัดการระบบขนส่งช่วยวางแผนช่วยคาดการความต้องการการใช้บริการของผู้โดยสารในแต่ละช่วงเวลาได้
ประกอบไปด้วยทำอะไรบ้างฮะมีเรื่องระบบติดตามรถโดยสารใช้ GPS มีการรวบรวมข้อมูลแล้วก็จัดการการจราจรบนถนนประวัติการได้รับใบสั่งของผู้ขับขี่ข้อมูลตำแหน่งรถบัสรถไฟฟ้าใต้ดินแบบเรียลไทม์นะทีนี้จากข้อมูลแบบนี้ก็จะกลายก็จะนำมาสู่แล้วมีแอปพลิเคชันสำหรับประชาชนที่เขาไปสำรวจมาแล้วว่าความต้องการเป็นยังไงประชาชนต้องการอะไรฮะในโซพวกกลับบ้านดึกฮะพวกกลับบ้านดึกเลิกงานดึกหรือว่าไปดื่มมากลับบ้านไม่ได้รอรถเที่ยวสุดท้ายก็จะมีรถมีบริการรถบัสรอบดึกเรียกว่าโอบัสนกฮูกเนี่ยฮะให้บริการเฉพาะเส้นทางในเวลากลางคืนเนาะแล้วก็การกำหนดเส้นทางเนี่ยเกิดจากการวิเคราะห์ข้อมูลประมาณการใช้โทรศัพท์กว่า 3,000 ล้านรายการแล้วข้อมูลนี้มาจากไหนทั้งจากการบรรยายเนี่ยอาจารย์จะบอกว่ามันต้องมีการทำงานร่วมกับภาคเอกชนอันเนี้ยเขาทำงานกับ KT Korea Telecom ก็เป็นผู้ให้บริการโทรคมนาคมรายหนึ่งที่เป็นรายใหญ่นะฮะเขาก็ไปวิเคราะห์ได้แล้วก็ไปออกแบบเส้นทางเดินรถพิเศษขึ้นมาอย่างอันนี้เขาเรียกดารามจีบัสหรือว่ารถบัสกระรอกอย่างเงี้ยให้บริการรับส่งเฉพาะเวลาหรือว่าเฉพาะสถานที่เฉพาะเจาะจงเท่านั้นเมื่อพบว่าณเวลานั้นในพื้นที่นั้นมีการจราจรที่แออัดอย่างเงี้ยก็เกิดจากการวิเคราะห์ข้อมูลขนาดใหญ่อีกที่นึงครับอีกที่นึงที่อาจารย์เขาพูดถึงที่ชอนจูโลโคลกัฟเวอร์เมนต์จริงๆชอนจูอ่ะถ้าชอบอ่ะคือชอบข้าวยำเกาหลีฮะที่เนี่ยเป็นต้นตำรับของบิบิมบับฮะและเป็นเมืองโบราณเป็นที่ท่องเที่ยวไงทั้งการไปท่องเที่ยวปุ๊บเนี่ยเอามาวิเคราะห์อะไรกันเขาก็เอาข้อมูลขนาดใหญ่เนี่ยมาดูว่าเออพฤติกรรมนักท่องเที่ยวเนี่ยไทยไต้หวันจีนเนี่ยเป็นยังไงเขามากันช่วงไหนมาแล้วไปที่พิพิธภัณฑ์ไปที่วัดไปทานอาหารที่ไหนอย่างไรแล้วก็มาออกแคมเปญกระตุ้นการท่องเที่ยวในช่วงโลหรือว่าช่วงไฮซีซันเนี่ยเป็นตัวอย่างเลยนะครับมีอะไรอีกอาจารย์พูดเรื่องเยอะมากเลยฮะมีพูดเรื่องการจัดการข้อมูลแล้วก็เรื่องกฎหมายเรื่องนโยบายของเกาหลีด้วยเนาะอันนี้เน้นย้ำมากเลยว่าต้องเป็นการทำงานระหว่างรัฐบาลกลางกับรัฐบาลท้องถิ่นแยกกันไม่ได้แม้ว่าจะมีข้อจำกัดระดับท้องถิ่นอยู่นะฮะเรื่องงบประมาณก็ตามเรื่องกำลังคนก็ตามดังนั้นสิ่งที่จำเป็นที่ต้องทำระหว่างทั้งสองฝั่งเนี่ยคือรัฐบาลกลางและรัฐบาลท้องถิ่นก็คือว่าเฮ้ยสนใจเรื่องประสิทธิภาพเรื่องการใช้ประโยชน์จากข้อมูลให้มากที่สุดต้องข้อมูลมาใช้แล้วก็ออกแบบกระบวนการร่วมกันแล้วก็ต้องพึงระวังเรื่องการรั่วไหลของข้อมูลนะครับเรื่องการบริหารข้อมูลให้มีประสิทธิภาพสูงสุดอีกตัวอย่างหนึ่งที่โซเมื่อกี้ที่ผมเล่าให้ฟังเรื่องโคเรียเทเลคอมนะฮะเรื่องรถบัสนกฮูกข้อหนึ่งที่พึงระวังก็คือเรื่อง Data Protection ด้วยเหมือนกันเนาะเรื่องข้อมูลส่วนบุคคลก็ต้องระวังแล้วก็อาจารย์ยังพูดถึงเรื่องแผน Digital and Innovation Plan ของเกาหลีด้วยที่รองรับ Post COVID ผมเล่าไม่หมดนะเนาะทีนี้หลังจากสัมมนาเนี่ยฮะเราจะมีสรุปพวกเนี้ยขึ้นเว็บไซต์ไว้ประมาณ1สัปดาห์ท่านเข้าไปดูได้นะครับตอนนี้ท่านที่อาจจะแวะไปตรงอื่นท่านกลับมาก่อนนะครับภาษาไทยมาแล้วนะครับแล้วก็เดี๋ยวจะกลับไปที่ Netflix อีกครั้งหนึ่งทีนี้คำถามของท่านนะฮะท่านพิมพ์เข้ามาใน Q&A ได้เลยณตอนนี้เดี๋ยวเราไปถามตอบกันตอนช่วงท้ายเป็นนั้นว่าสไลด์ชุดที่1เสร็จเรียบร้อยนะครับเรื่องที่2เป็นเรื่องอะไรครับ For the second presentation we are going to move to the topic ofusing personal information as AI learning data. Our speaker, he received his doctoral degree in cybersecurity from Seoul National University and also Law School of Hanyang University. For bachelor degree and master degree, he graduated from computer science from KAIST, Korea Advanced Institute of Science and Technology.His expert are cyber security, personal information protection, and also fair trade. And right now, he is attorney at Baran Law and also advisory attorney of Personal Information Protection Commission. So please welcome Dr. Seung Jae John. เช่นกันฮะอาจารย์จอห์นบันทึกเทปส่งมาให้เราแล้วนะครับเชิญท่านรับฟังโหมดภาษาเกาหลีอีกครั้งนึงฮะไม่น่าเกิน15นาทีเทปนี้ครับแล้วพบกันครับเชิญครับ안녕하십니까이번발제를맡은변호사전승재입니다
개인 정보를 인공지능 학습 데이터로서 사용하기 제목으로 한국에서 올해 들어 가장 뜨거운 감자가 되고 있는 이슈를 소개하겠습니다. 2페이지입니다. 오늘의 주제는 이루다라는 이름의 인공지능 챗봇입니다. 여러 해에 걸쳐서 문장 빅데이터를 구축한 후에 만들어졌고 마치 20대 여성처럼 말을 하도록 학습되었습니다. 이 점을 홍보하기 위해 이렇게 사진에서 보이는 의인화된 캐릭터도 마련되었습니다. 귀걸이가 A와 I 모양이죠. 그런데 이루다가 유명해지고 얼마 되지 않아서 문제가 발견되었습니다. 이루다가 대화 도중 특정 이용자의 개인정보를 아무나한테 말해버리는 것이었습니다. 여기서 개인정보란 전화번호, 주소, 별명, 애칭과 같이 특정 개인을 알아볼 수 있는 키워드입니다. 그러자 한국의 이용자들은 프라이버시 노출을 우려했고 이것은 정부의 조사로 이어졌습니다. 결국 이루다는 개인정보보호법 위반 리스크를 견디지 못하고 서비스를 중단했습니다. 잘 만든 챗봇 서비스를 한순간에 내려버린 법률 이슈는 과연 무엇이었을까요? 이루다와 같은 인공지능 서비스를 한국에서 합법적으로 하려면 어떤 법적 안전장치를 두었어야 했을까요? 이것이 오늘 말씀드릴 주제입니다. 3페이지입니다. 이루다가 학습 데이터로 삼은 것은 남녀 간 대화 문장이었습니다. 문장이 무려 100억 개나 수집된 빅데이터였습니다. 이루다는 그 100억 개의 문장을 입력으로 받아서 여자가 어떻게 말하면 남자가 어떻게 대답하고 또 남자가 어떤 키워드를 써서 이야기하면 여자가 어떤 문장으로 맞장구를 치는지 패턴을 학습합니다. 그리고 이루다가 표현할 수 있는 응답 후보군 문장 1억 개를 추출합니다. 이루다가 여성 캐릭터 포지션을 취하고 있으니 응답 후보군 문장도 당연히 여성이 쓴 문장입니다. 챗봇 이용자가 주로 남자일 텐데 이루다에게 말을 걸면 이루다는 가장 적절한 여성의 답변을 자신이 가진 1억 개의 문장 중에서 골라냅니다. 여기서 입력으로 들어간 100억 개의 문장은 개인정보, 즉 이름, 주소, 전화번호, 기타 프라이버시에 해당하는 특이한 표현들이 그대로 들어있는 원문이었습니다. 한편 응답 후보군 문장 1억 개의 경우 개인정보 부분을 판별해서 지우는 필터가 적용되었습니다. 그런데 그 필터가 완벽하지 않아서 원문 대화에 들어있던 개인정보가 소수 걸러지지 않고 이루다의 입에서 나와버린 것입니다. 참고로 이루다를 개발한 회사는 소규모 스타트업이었습니다. 그래서 이루다가 필터링 안 된 개인정보를 말하는 것을 충분히 모니터링하지 못했던 것 같습니다. 4페이지입니다. 이루다의 개발사는 소규모 스타트업인데 어떻게 100억 개나 되는 문장을 모을 수 있었을까요? 아시아에서는 라인 메신저를 많이 쓰는데 한국의 스마트폰 이용자들은 거의 100% 카카오톡 메신저를 씁니다. 한국의 연인들 또는 연인으로 관계가 진전 중인 남녀들도 당연히 카카오톡 메신저로 대화를 합니다. 한편 이루다의 개발사는 연애의 과학이라는 서비스를 몇 년 전부터 운영하고 있었습니다. 연애의 과학에서는 남녀 간 대화 카카오톡 텍스트 파일을 업로드를 받으면 호감도를 분석해주는 기능이 있었습니다. 상대방의 말에 대해서 적극적으로 리액션을 보일수록 높은 호감도 점수를 매겨주는 서비스였습니다. 여기서 수집된 남녀 간 대화가 바로 이루다의 인공지능 학습 데이터로 사용된 것입니다. 그런데 연애의 과학이랑 이루다 챗봇은 서로 전혀 관련이 없는 서비스입니다. 그러니 연애의 과학 이용자로서는 자신이 올린 애인 또는 이성 친구와의 대화가 챗봇 학습용으로 활용되리라고는 도저히 예상할 수 없었습니다. 이 부분이 법적으로 문제가 되었습니다. 5페이지입니다. 한국의 개인정보보호법입니다. 제15조 1항에서 개인정보는 그 수집 목적 범위 내에서만 처리되어야 한다고 규정하고 있습니다. 참고로 법상 허용되는 개인정보 수집 사유는 동의, 법적 의무, 이행, 계약 이행 등이 있습니다. 제15조 3항에서는 당초 수집한 범위 내 학리적으로 관련된 범위 내에서 개인정보가 처리될 수 있다라고 조금 더 범위를 넓혀주고 있습니다. 그러한 합법적인 범위를 넘어서 개인정보를 처리하는 행위는
제18조에서 금지하고 있습니다. 위반할 경우 매출액의 3% 이하의 과징금이 부과될 수 있습니다. 6페이지입니다. 앞서 본 한국법의 내용은 유럽의 GDPR과도 유사한 부분이 있습니다. GDPR 제5조 1항 B호에서는 개인정보가 당초 수집된 목적과 양립하지 않는 방법으로 추가 처리되는 것을 금지하고 있습니다. 이것을 목적 제한 원칙, purpose limitation이라고 합니다. 당초 수집 목적과 양립 가능한지 여부의 판단 기준은 제6조 제4항에서 제시하고 있습니다. 당초 처리 목적과의 연관성, 개인정보가 수집된 맥락, 개인정보의 특성, 추가 처리로 인해 발생되는 결과, 가명 처리 등을 비롯한 안전장치 등을 고려해서 양립 가능성을 따지도록 하고 있습니다. 7페이지입니다. 이루다 사례를 앞서 본 법 규정에 대입해 보겠습니다. 연애 과학 이용자는 일종의 비밀 연애 상담을 한 것과 마찬가지입니다. 주변의 친한 친구 대신에 연애 과학 서비스에게 상담을 청한 거죠. 이 남자의 카톡 대화 좀 봐. 나한테 관심이 있는 것 같니? 이런 식으로요. 그런데 만약 상담을 해준 친구가 나에게서 들은 연애사를 여기저기 떠들고 다니면 어떻게 될까요? 아마 그 친구와는 절교를 하겠죠. 연애 과학 이용자도 자기가 보여준 대화가 오로지 호감도 분석 내지 연애 상담 등 목적으로만 사용될 것을 기대했을 겁니다. 그런데 연애 과학을 통해 수집된 대화 문장이 이루다의 학습용으로 쓰였습니다. 이루다는 누구든지 쓸 수 있는 챗봇입니다. 연애 과학 이용자들만 쓰도록 제한되어 있지 않습니다. 이루다로서는 연애 과학 이용자들의 개인정보를 잘 지켜줬어야 되는데 그렇게 하지 못했습니다. 예를 들어 학습 데이터 문장에 들어있는 애인의 이름이나 애칭을 부르면 그 사람과 관련된 정보가 응답되어 버렸다고 합니다. 심지어 그 응답된 정보 가운데서는 그 사람을 특정할 수 있는 정보, 예를 들어 이름이나 거주지, 전화번호 같은 개인정보도 극소수 포함되어 있었다고 합니다. 이루다의 개발사는 두 가지 적절하지 못한 행동을 했습니다. 첫 번째 문제는 대화 문장에서 개인정보를 필터링하지 않은 원문을 가지고 이루다를 학습시켰다는 것입니다. 문장의 수집 목적은 호감도 계산용 내지 연애 상담용, 그런데 활용 목적은 챗봇 인공지능 학습용, 이렇게 두 가지 목적은 서로 양립하지 않습니다. 양립 가능한 것으로 만들고자 했다면 필터링 또는 가명 처리를 거친 문장을 인풋으로 써서 학습을 시켜야 했습니다. 두 번째 문제는 이루다의 응답 후보군 문장 1억개에다가 나름대로의 개인정보 필터를 적용하기는 했습니다만 그러한 아웃풋 단계 조치만으로는 부족했다는 것입니다. 8페이지입니다. 연애과학의 개인정보 처리 방침입니다. 여기에는 신규 서비스 제공 목적으로 개인정보를 처리할 수 있다라고 써 있습니다. 그런데 여기에 써 있는 신규 서비스 제공에 과연 인공지능 챗봇이라는 전혀 새로운 목적도 포함될 수 있을까요? 그렇지 않을 겁니다. 이것은 이용자들이 예상할 수 있는 범위를 벗어나기 때문입니다. 9페이지입니다. 그렇다면 지금이라도 연애 과학의 개인정보 처리 방침을 개정을 해서 챗봇 인공지능 학습 목적으로 대화 데이터가 처리될 수 있다라고 써넣으면 어떨까요? 이렇게 개정한 이후부터 수집되는 대화 데이터는 인공지능 학습용으로 쓸 수가 있을 겁니다. 하지만 개정 전에 이미 수집된 대화 데이터는 여전히 인공지능 학습용으로 쓸 수가 없습니다. 개정된 약관은 개정 이후부터 적용되는 것이고 그 전에 있었던 일들에 대해서 소급 적용되지 않기 때문입니다. 10페이지입니다. 그렇다면 연애 과학 서비스에서 기존에 이미 축적되어 있던 대화 데이터는 인공지능 학습용으로 쓸 수 없는 것일까요? 방법은 있습니다. 바로 개인정보를 가명 처리하는 것입니다. 가명 처리의 대표적인 예시로 해시가 있습니다. 해시 값은 원문으로 복원할 수 없는 암호문입니다. 다만 원문이 똑같으면 해시 값도 똑같고 원문이 다르면 해시 값도 달라진다는 특성이 있습니다. 그렇게 개인정보 원문을 해시 값 등의 가명으로 대체하는 과정이 바로 가명 처리입니다. 한국의 개인정보보호법에 따르면 가명 처리한 개인정보는 동의를 받지 않고
과학적 연구 목적으로 쓸 수 있습니다. 여기서 과학적 연구 목적에는 인공지능 학습 목적도 포함됩니다. 11페이지입니다. 이루다 사례에서 만약 가명 처리를 한다면 어떻게 해야 할까요? 대화 데이터 가운데 예컨대 이름 부분을 추출해서 해시값으로 바꾸고 인공지능에게 이렇게 알려주면 됩니다. 이 해시값은 이름을 대신해서 들어간 것이니 이것을 이름으로 알고 학습을 해라. 이름이 같은지 다른지는 해시값끼리 비교를 해보면 안다. 그렇게 대화의 의미만 이해하고 이름, 실명은 알려고 하지 말아라. 이렇게 알려주면 됩니다. 주소나 전화번호 같은 다른 개인정보도 마찬가지로 가명 처리를 할 수 있습니다. 만약 이루다가 이렇게 가명 처리를 한 대화를 가지고 학습을 했다면 어떨까요? 학습 데이터 원문에 포함된 특정 사람의 이름이나 전화번호 같은 걸 가지고 말을 걸어도 이루다가 그 사람에 대한 이야기를 하지 않겠죠. 그리고 이루다가 뱉어내는 문장 가운데 미처 못 걸러진 개인정보가 남아있는지를 모니터링하는 관리 프로세스도 갖춰둬야 합니다. 12페이지입니다. 정리해보면 이루다에 대해 세 가지 법적 쟁점이 지적되었습니다. 첫째, 연애의 과학 서비스에서 호감도 분석 내지 연애 상담 목적으로 수집한 개인정보를 챗봇 인공지능 학습용으로 썼습니다. 두 목적은 양립하지 않습니다. 이 문제를 해결하기 위해서는 어떻게 할 수 있을까요? 연애의 과학 서비스의 개인정보 처리 방침에 챗봇 인공지능 학습용으로 개인정보를 처리할 수 있다라고 써넣을 수 있을 겁니다. 다만 이것은 개정된 후에 수집된 개인정보에 대해서만 적용이 되고 이미 수집되어 있는 레거시 데이터에 대해서는 소급되지 못한다는 한계가 있습니다. 둘째, 개인정보가 포함되어 있는 대화 텍스트를 가명 처리하지 않고 원문 그대로 학습을 시켰다는 부분이 있습니다. 만약 개인정보를 해시값으로 바꾸는 등의 가명 처리를 해서 인공지능이 그 사람이 누군지 모르도록 했다면 개인정보 처리 방침에 챗봇 인공지능 학습용이라고 써놓지 않았어도 그 데이터를 활용할 수 있었습니다. 그런데 그런 가명 처리를 하지 않았던 것입니다. 셋째, 마지막 단계, 즉 아웃풋 단계의 개인정보 필터에 일방적으로 의존했습니다. 그 필터를 한 단계 앞인 인풋 학습 데이터 단계에서 썼다면 프라이버시가 좀 더 잘 보호되었을 겁니다. 그리고 이루다가 종국적으로 뱉어내는 문장 가운데 미처 못 걸러진 개인정보가 남아있는지를 모니터링하는 관리 프로세스도 갖춰두어야 했습니다. 완벽한 개인정보 필터는 구현하기 어렵기 때문에 대신에 관리적 조치로서 리스크를 경감했어야 됩니다. 13페이지입니다. 결론입니다. 개인정보는 그 수집한 목적 범위 내에서만 예컨대 수집 당시 이용자가 동의를 해준 범위 내에서만 이용되어야 한다라는 것이 한국뿐만 아니라 많은 국가들에서의 대원칙입니다. 그런데 산업적으로 활용할 가치가 있는 빅데이터에는 대부분 개인정보가 포함되어 있습니다. 그래서 개인정보 규제는 때로는 빅데이터 기술의 장애물이 되기도 합니다. 현실적으로 빅데이터 분석이라는 목적을 고지하지 않고 데이터를 수집하는 사례도 많기 때문에 문제가 됩니다. 이 경우에 빅데이터를 활용하면서 동시에 개인정보를 보호하기 위해서는 두 가지 법률적 수단, 즉 양립 가능한 범위 내 추가 처리, 그리고 가명 처리 등이 해법이 될 수가 있습니다. 마지막 슬라이드입니다. 개인정보의 보호와 활용의 관계를 나타낸 그래프입니다. 그래프 위쪽처럼 지나친 보호는 산업의 발목을 잡습니다. 그래프 우측처럼 활용만 강조하면 프라이버시 보호 정도가 떨어집니다. 그러한 트레이드오프 관계 사이에서 보호와 활용의 균형점을 이루는 최적의 포인트를 찾기 위해서 전 세계 모든 나라가 고민을 하고 있습니다. 발제를 마치겠습니다. 경청해 주셔서 고맙습니다. Well, 감사합니다. 존 김수님. Let me summarize in Thai, same as the previous section. ท่านครับเหมือนนั่งฟังโปรเฟสเซอร์อธิบายอยู่ใน Sky Castle series ไหมฮะ
อาจารย์จอนพูดเรื่องอะไรฮะอาจารย์จอนพูดเรื่องการใช้ข้อมูลส่วนบุคคลเพื่อที่จะไปเทรน Data ในแนว AI เนาะทีนี้อาจารย์จอนเอากรณีตัวอย่างอะไรมาเล่าให้พวกเราฟังอาจารย์จอนเอาการพัฒนา AI Chatbot ตัวหนึ่งที่ชื่อ Iruda พัฒนาโดยบริษัทสตาร์ทอัพเกาหลีเจ้าหนึ่งเอามาให้บริการแล้วก็สร้างแพลตฟอร์มสนทนาขึ้นมาใช้ชื่อว่าScience of Love ถ้าท่านดูซีรีส์ท่านจะพบมันมีคำว่านำจาชินกุยอจาชินกุจับคู่หญิงชายไงนะตอนที่อาจารย์จอนบรรยายมีอยู่แล้วเอายังไงเอาข้อมูล input sentence พวกเนี้ยกว่า10,000,000,000เอา sentence มาประมาณ10,000,000ล้านประโยคเอามาจากไหนไปเอามาจาก Kakao Talk กับ LINE ท่านทราบใช่ไหมฮะเกาหลีนี่ 99% เขาใช้ Kakao Talk ไอ้โลโก้สีเหลืองเนาะแล้วก็เอามาวิเคราะห์ออกมาเป็น output sentence ที่จะแล้วเขาเน้นด้วยนะไอตอนตอบเนี่ยต้องเป็นยอจาชินกุต้องเป็นเพื่อนผู้หญิงตอบเพื่อประมวลว่าทั้งสองฝ่ายเนี่ยเขาแมทช์กันได้ไหมในอนาคตเนาะจากนั้นเนี่ยนะฮะพออีลูด้าพัฒนาออกมาได้ระยะหนึ่งแล้วเนี่ยประสบสำเร็จมากเลยแต่ก็โดนร้องเรียนแล้วก็ขอให้ระงับการใช้บริการการให้บริการเนื่องจากว่าเกิดประเด็นละเมิดข้อมูลแล้วก็ความเป็นส่วนตัวเห็นปัญหาเกิดจากอะไรปัญหาเกิดจากความไม่รอบคอบของบริษัทเองนี่แหละตอนที่พัฒนาแพลตฟอร์มแล้วมันรั่วไหลเนาะเช่นอะไรหมายเลขโทรศัพท์ที่อยู่ชื่อเล่นข้อมูลอื่นๆที่แสดงความเป็นตัวตนบทสนทนาอื่นๆก็ตามตอนที่เอามาเทรน Iruda เนี่ยให้สามารถจะโต้ตอบสนทนากับผู้ใช้ได้เนี่ยนะทีนี้กฎหมายของเกาหลีเนี่ยเขาก็บอกไว้ชัดเจนเนาะว่าข้อมูลส่วนบุคคลที่ต้องเอามาใช้เนี่ยจะต้องเป็นไปตามวัตถุประสงค์ตอนที่จัดตั้งตอนที่ออกแบบบริการนี้มาเนาะทีนี้อย่างของ Iruda เนี่ยจุดประสงค์ตอนตั้งอ่ะตั้งไว้2เรื่องเรื่องที่1เนี่ยก็คือว่าจะเอาข้อมูลพวกนี้ที่ได้จาก Kakao Talk มาได้จาก LINE มานะเอามาพัฒนาเป็น AI Chatbot ตอบให้สามารถโต้ตอบได้อย่างเป็นธรรมชาติแล้วก็เอาฐานข้อมูลนั้นๆน่ะไปพัฒนาต่อเป็นบริการ Science of Love ทีนี้ถ้าหากว่าบริษัทต้องการเอาไปใช้วัตถุประสงค์อื่นเนี่ยต้องบอกให้ชัดเจนทีนี้มันไม่ครบอ่ะเนาะนะฮะมันไม่ครบกลายเป็นว่าโดนผู้ใช้บริการร้องเรียนอย่างที่ว่าแล้วก็มีอันจะต้องยุติการให้บริการไปงั้นตอนท้ายเนี่ยอาจารย์จอนบอกเราว่ามันมีโซลูชันอยู่เหมือนกันมีอยู่2เรื่องที่ให้พึงระวังแล้วก็ให้เตรียมทำได้ก็คือว่าอันที่1เนี่ยให้ไปออกแบบ compatible future processing กันเอาไว้ว่าเราจะไปทำบริการอะไรใช้ข้อมูลเพื่ออะไรเขียนไปก่อนเลยอันที่สองก็คือว่ามีคำว่าอะไรนะ pseudonymize ลืมมันอยู่หน้าสุดท้ายอะต้องเปิดสไลด์ก็คือพยายามที่จะต้องมีการเข้ารหัสแล้วก็ไม่ให้ข้อมูลนี้มันถูกแฮ็กออกไปได้นะครับโดยรวมของเซสชั่นหัวข้อที่สองที่พูดเรื่องการใช้ข้อมูลส่วนบุคคลเพื่อที่จะทำ AI Learning Data นะครับก็ผ่านไป2 presentation let's move to the third presentation under the topic of introduction of Jeju Island Big Data Platform use case our speaker received his master degree in engineering on GIS.From University of Seoul, and his expertise is big data analysis. And right now, he is team leader of big data at Jeju Special Self-Governing Province. Please welcome Mr. Park Ki-bum. อีก presentation หนึ่งครับภาษาเกาหลี subtitle ภาษาอังกฤษอย่าเพิ่งไปไหนนะฮะท่านมีคำถามท่านถามเรามานะครับภาคไทยจะตามมาแล้วก็คำถามฝากไว้ตอนท้ายจะมาตอบเรียนเชิญครับ안녕하세요제주도빅데이터플랫폼활용사례를소개하게된박기범이라고합니다먼저대한민국에는많은지방자치단체가있는데대표적인사례로제주도를소개하게돼가지고굉장히뿌듯하게생각합니다여기는제가머물고있는곳이고요녹화를하려고보니까그오디오싱크가약간어긋나서본의아니게헤드폰을벗고진행하려고합니다근데자막이나가기때문에보시는데는전혀지장이없을거라고생각합니다이자료는
저 말고도 디지털 융합 과장님과 같이 만들었고요. 발표는 제가 진행을 하는데 워크숍 간에 저희 도의 그 사례에 대해서 질문이 있으시면은 저와 과장님이 답변을 하도록 하겠습니다. 그 제주도가 빅데이터 플랫폼을 왜 운영하느냐? 행정이란 걸 하기 위해서입니다. 공공기관은 행정을 하죠. 행정은 특정 목적을 달성하기 위해 수행되는 모든 협력 그룹 활동을 총칭하는 말입니다. 근데 요즘 나오는 말이 과학행정이란 말을 합니다. 과학행정을 왜 해야 되냐? 최적화를 하기 위함이다라고 생각을 하고요. 최적화는 뭐를 위한 최적화냐? 공공에서는 시간과 인력과 그다음에 예산이 한정되어 있기 때문에 그 세 가지를 최적화하기 위해서 행정을 과학적으로 하는 부분을 고민을 합니다. 근데 과학 행정을 하기 위해서는 어떻게 해야 되느냐? 빅데이터 분석을 통해서 인사이트를 뽑아내야 되겠죠. 근데 인사이트를 뽑아내기 위해서 그냥 빅데이터 분석을 수행하기 위해서는 데이터가 있어야 됩니다. 근데 평소에 데이터가 없이는 원활하게 분석을 할 수 없겠죠. 그래서 평소에 데이터를 수집할 그릇이 있어야 되죠. 근데 그 그릇이 바로 빅데이터 플랫폼입니다. 그러니까 빅데이터 플랫폼을 저희는 2017년도부터 구축을 해가지고 운영을 하고 있습니다. 빅데이터 플랫폼이 있으면은 어떤 점이 굉장히 유리하냐. 이제 공공에서 예산을 1년 단위로 그 책정을 하고 집행을 하죠. 그때 분석 사업도 발주를 하게 됩니다. 근데 이게 분석 사업 기간 중에 데이터를 수집하는 기간이 굉장히 길게 소요가 됩니다. 실제적으로 분석을 하는 기간은 굉장히 짧겠죠. 그러다가 뭐 보고하고 뭐 이것저것 시간 뭐 로스가 발생을 하게 되면은 실제적으로 분석을 할 수 있는 시간은 거의 없게 됩니다. 굉장히 비효율적이죠. 돈을 들인 의미도 없게 됩니다. 빅데이터 플랫폼이 있으면은 뭐가 유리하냐? 분석 기간을 많이 확보할 수 있습니다. 즉 빠른 시간 내에 데이터를 수급을 할 수 있기 때문이죠. 그러니까 어떻게 보면 분석 기간을 확보할 수 있다라고 하면은 좋은 분석 결과를 내놓을 확률, 좋은 인사이트를 뽑을 확률도 그만큼 높아지게 되는 거죠. 저희는 그래서 그런 좀 빅데이터 플랫폼을 통해서 그런 분석의 효율성과 분석 퀄리티 제고를 좀 도모하고 있습니다. 그리고 그 분석을 효율적으로 하기 위해서는 데이터가 지속적으로 갱신이 돼야 되겠죠. 근데 그때그때마다 뭐 수작업으로 갱신을 하느냐, 그건 아니고요. API 게이트웨이를 통해서 좀 상시 데이터 수급을 하고 있습니다. 예, 뭐 공공 데이터와 민간 데이터를 통틀어 가지고 그렇게 뭐 자동 수급을 하고 있고요. 또 이런 좀 데이터 수급 체계를 갖춰 놨기 때문에 이제 문제가 되는 거는 데이터 풀을 어떻게 확장을 시키느냐입니다. 근데 그 저희가 내부적으로 데이터를 좀 수급받기는 굉장히 어렵습니다. 왜냐면 공공기관에서 부서들마다 저마다의 데이터를 가지고 있지만 데이터들의 접근 권한을 설정해 놓고 데이터 공유가 잘 이루어지지 않습니다. 그런 부분을 저희가 좀 빅데이터 생태계를 구축을 하면서 좀 그거를 뭐 좀 깨고 싶, 그 구조를 깨고자 노력을 했던 거죠. 어떤 구조로 깨려고 하느냐. 저희가 현업 부서에 과학 행정을 위해서 빅데이터 분석 결과를 제공을 하게 됩니다. 근데 분석 결과를 제공하게 되면은 이 분석 결과를 보면은 현업 부서들은 그렇게 얘기를 하죠. 아, 이 데이터는 항상 갱신이 되는데 분석 결과가 그때그때 또 현행화 시킬 수 있느냐. 저희는 현행화 시킬 수 있다라고 얘기를 합니다. 그럼 저희가 그 대시보드, 내부망을 통해서 서비스되는 대시보드를 통해서 그 현업 부서들에게 그 시각화 자료를 제공할 수 있다. 우리들에게 데이터를 제공을 하면은 정책적인, 직관적인 판단을 하기 위한
그 서비스들을 로 피드백을 해줄 수 있다. 그렇게 설득을 하는 거죠. 그렇게 하나씩 하나씩 현업 부서들의 데이터들을 또 유치를 하고 수집을 하고 있습니다. 이런 자료들을 보여주고 현업 부서들에게 또 도움이 되고 있죠. 지금 버스의 이상 운전 이적에 대한 취각화 결과고요. 이거는 불법 주정차, 이거는 에너지, 그 재생에너지입니다. 그리고 이거는 그 쓰레기, 그 쓰레기 배출량에 대한 시각화 자조고요. 현업 부서들이 어떻게 보면 이런 부분을 서비스하게 되면 굉장히 좀 도움을 많이 받고 있죠. 그리고 저희가 현업 부서를 통해서 데이터를 하나하나 유치하는 것 외에도 센싱 데이터, 그러니까 IoT를 이용한 센싱 데이터를 통해서 데이터를 수급을 하고 그것을 또 도민의 대상으로 해가지고 실시간으로 서비스하는 그 역할도 하고 있습니다. 그 예를 들어서 그 버스에 센서를 부착을 해가지고 기상 센서를 부착을 하는 거죠. 그 기상 센서를 이제 뭐 버스 정류장의 안내소라든지 미세먼지 신호등이라든지 뭐 이제 많은 뭐 대중들이 그 도민들이 스마트폰을 들고 다니죠. 스마트폰에 이제 그 앱들을 통해서 이런 뭐 데이터들을 또 실시간으로 서비스하고 있습니다. 그리고 버스의 위치 데이터를 굉장히 정확한 GNSS라는 데이터를 위치 데이터를 실시간으로 구축을 하고 있는데 이거를 많이 이용을 하는 그 민간 앱과 연동을 해가지고 그 버스의 도착 시간을 정확하게 서비스할 수 있는 그런 뭐 도민을 위한 서비스도 저희가 지금 실행을 하고 있습니다. 자, 근데 이렇게 그 내부 현업 부서를 통해서 데이터를 유치를 하고 센싱 데이터를 수집을 하는 걸로 데이터 풀의 확장이 충분하냐? 그렇진 않습니다. 왜 그렇진 않냐? 공공 데이터와 민간 데이터를 수급하고 있으나 거기에는 사각지대가 존재를 하는 거죠. 어떤 사각지대냐 하면은 뭐 뒤에 설명을 드리겠습니다. 이 사각지대를 해소하기 위해서는 도민들이 실제로 참여해가지고 구축하는 데이터가 좀 절실히 필요합니다. 예를 하나 들어보면은 어린이 보행 안전 같은 경우를 들 수가 있고요. 하인리 법칙이라고 있습니다. 그러니까 하인리 법칙은 그 하나의 그 큰 사고가 발생하기 위해서는 29번의 이제 경미한 사고, 그 다음에 300번의 그 경미한 징후, 잠재 그 징후들이 발생을 한다라는 게 하인리 법칙이고요. 이게 무엇을 의미하냐? 그 교통사고 데이터가 있습니다. 근데 교통사고 데이터가 실제로 교통사고 데이터 자체를 다 나타내진 않습니다. 왜냐하면 교통사고가 보행자 교통사고가 났을 때는 일단은 뭐 합의에 의해서 그 어떻게 보면은 뭐 끝나는 경우에는 데이터가 쌓이지 않습니다. 그리고 보험 처리가 된 건도 예, 민간 데이터인데 수급이 어렵고요. 이 합의가 잘 안 돼가지고 경찰서까지 가게 된 건들에 한해서만 교통사고 이적으로 쌓이게 됩니다. 그런데 이 데이터는 굉장히 통계적으로도 결함이 있고 그 현상을 반영하기에도 충분치 않은 거죠. 교통사고가 난 그 이적 말고도 그 사고가 날 뻔하거나 그 사고가 나진 않았지만 평소에 지나다니면서 위험하다고 느끼는 곳에 대한 이제 도민이 참여해서 기록을 하는 데이터가 있어야지 실효적으로 그 일단은 뭐 쓸 수 있는 그런 데이터가 될 수 있다. 데이터 사각지대를 없앨 수 있다는 거죠. 이게 저희가 선행적으로 이런 게 맞느냐, 이 상황이 잠재적인 그 사고 위험 지역과 실제 사고 지역 간의 관계를 봤는데 분명히 사고 지역이 커버하지 못하는
짚어내지 못하는 곳이 잠재 위험 지역이었던 거죠. 그래서 저희는 작년에 112개의 학교에 그 4,561명의 초등학생을 대상으로 참여형 데이터를 수집하고자 했습니다. 그런데 그거를 어떻게 수집을 하느냐, 종이로 수집을 할 것이냐, 종이로 설문조사를 할 것이냐라는 문제가 발생을 합니다. 종이로 설문조사를 하게 되면 굉장히 비효율적이죠. 그 작성하기도 번거롭고 취합도 어렵습니다. 또 분석도 당연히 어렵겠죠. 어떻게 보면 전처리를 하는 시간이 굉장히 소모적으로 많이 발생을 합니다. 그런 비효율을 없애기 위해서 그 태블릿이나 스마트폰 같은 IT 기기를 활용을 해가지고 저희는 설문 수집을 하게 됐습니다. 어떤 개념이냐면은, 자, 그, 이 동영상을 보면 알 수 있듯이, 그, 일단 마우스 클릭이라든지 손가락 터치로 그 경로를 입력을 하고 위험 지역을 또 체크를 하는 그런 개념으로 이제 데이터를 수집을 하려고 기획을 하게 됐습니다. 웹페이지를 구축을 해가지고 이제 실제로 학교에서 구축을 그 설문조사를 했죠. 이 설문조사 결과가 어떤 효과가 있느냐. 학교 주변에 어린이들의 보호를 위해서 스쿨존을 이 형성되어 있습니다. 스쿨존을 지정해 놓고 있는데 문제는 학생들이 많이 다니고 있는 지역이 이 스쿨존에 모두 해당이 되느냐, 그렇지 않다는 거죠. 이제 스쿨존 밖에 학생들이 많이 활동하는 곳, 지나다니는 곳은 별도로 관리를 해야 된다. 이런 설문조사가 없다면 정해진 인력들이 아니면 정해진 인프라가 그 관리를 할 수 있는 지역을 선택하기가 굉장히 힘들었을 겁니다. 근데 이런 분석을 데이터 수집을 통해서 그런 효율적인 정책 수립이 가능하게 된 거죠. 이제 그 주로 다니는 곳도 경로도 표시를 하지만 위험 지역도 유형별로 표시를 하게 됩니다. 뭐 무단 횡단을 하고 싶어하는 곳이라든지 뭐 인도가 없는 곳이라든지 골목길에 차들이 출몰해가지고 그 사고가 나기 쉬운 곳들을 어떻게 보면 표시를 하게 되는 거죠. 그런 곳들의 빈도가 높다. 그 표시된 그 지목한 빈도가 높은 위험 지역이다 하면은 거기에 이 안전장치, 여기 지금 사진에 나오듯이 그 여러 갈래로 갈라진 골목길에 이제 좀 블록 거울을 설치를 하면은 그 차나 보행자가 시야를 확보할 수가 있겠죠. 그런 식의 좀 선제적 예방 관점의 인프라를 설치를 할 수가 있는 겁니다. 저희는 그런 인프라를 설치를 하는 것을 이런 어떻게 보면 좀 위험 지역을 지목하는 그러면 많이 다니는 경로를 입력하는 그 분석 결과를 가지고도 진행을 하지만 어떤 인프라를 설치를 할 것인가에 대한 고민을 할 수 있는 의사결정을 할 수 있는 체계도 설정을 해놓고 있습니다. 그 스스로 해결단이라는 그 자발적인 시민 참여적인 의사결정 구조를 만들어 놓고 그 진행을 하고 있는데요. 다른 분야를 예로 들자면 저희가 장애인들이 그 제주도를 그 여행을 하고 싶어 합니다. 제주도는 그 관광 도시이기 때문에 관광객 수요가 굉장히 많거든요. 근데 장애인들이 그 다닐 수 있는 장애인들이 알게 모르게 불편하던 곳들이 어디인가를 데이터로 짚어내는 역할. 그리고 데이터로 짚어내면은 어떻게 이곳을 장애인들이 다니기 편한 곳으로 바꿀 수 있는지 뭐 좀 길을 보수한다든지 인프라를 설치한다든지 그런 부분에 대한 의사결정을 스스로 해결단을 통해서 진행을 하게 되는 겁니다. 이게 의사결정이 굉장히 유의미한 게
그 주민들이 도민들이 참여를 해가지고 스스로 해결되는 참여를 해가지고 아 여기를 고쳐야 된다는 걸 알지만 어떤 수단을 가지고 이용해가지고 좀 개선을 해야 되는지는 잘 모르는 경우가 많아요. 그때는 그 공공행정 전문가와 IT 쪽의 전문가들이 같이 붙어가지고 다양한 수단을 제시를 하게 됩니다. 그렇게 되면 그 수단들 중에서 이제 스스로 해결단에 자체적으로 참여를 한 그 도민들이 어떤 협의를 통해서 수기를 통해서 그런 그 어떤 인프라를 뭐 만들어야 된다 어떻게 보완을 해야 된다라는 거를 결정을 하게 되는 거죠. 자, 이 사진과를 통해서 알 수 있듯이 이게 층층이 계단처럼 이제 휠체어가 다니기 어려운 길을 매끄럽게 닦아놨죠. 그런 식으로 그러니까 그 보수를 하게 되는 겁니다. 자, 근데 이런 식으로 저희가 어떻게 보면 참여형 데이터를 수집을 하고 이를 좀 개선하기 위한 노력을 하고 있습니다. 그런데 이거를 상시적으로 좀 수집을 할 수 있는 수단을 갖고 싶었습니다. 그런데 수집을 하기 위해서는 그런 이 수집을 할 수 있는 시스템이 있어야 되겠죠. 이 시스템은 어떤 관점에서 만들어져야 되느냐. 일단 간편해야 되고 그 아무래도 공공행정은 그 위치를 기반으로 이루어지기 때문에 지도를 베이스로 해야 되고 그렇게 그 기반 하에서 그 도민들이 실제로 참여형 데이터를 수집할 수 있는 시스템을 만들고자 했습니다. 만들었고요. 실제로 만들었고요. 자, 일단은 어떻게 보면 그 동영상에 대한 소개 영상을 저희가 마지막으로 틀어드리고, 이 발표는 마무리 하도록 하겠습니다. 뭐 짧지만, 저희도의 어떻게 보면 좀 사례들을 소개를 뭐 했습니다. 뭐, 재밌게 들으셨는지 모르겠네요. 들어주셔서 대단히 감사합니다. 일단 동영상 한번 보시죠. 헨리히 법칙 들어보셨나요? 한 번의 대형 사고가 나기까지는 29번의 경미한 사고, 300번의 사소한 징후들이 있었다는 이론입니다. 즉, 큰 사고는 갑자기 발생하는 게 아니라 사소하지만 여러 번 반복되는 위험을 무시할 때 발생한다는 소리죠. 우리는 300번의 사소한 위험을 사전에 수입하고 그 데이터를 통해 사고를 예방할 수 있는 시스템을 연구하기 시작했습니다. 사고 이력, 민원 데이터로는 한계가 있었기 때문입니다. 그 결과 손가락과 마우스 클릭 한 번으로 직관적인 설문조사가 가능한 시스템을 개발했습니다. 지도 기반 설문 시스템을 소개합니다. 하나. 누구나 사용하고 활용할 수 있는 참여형 시스템. 설문에 필요한 데이터와 양식이 갖춰져 있고 지도에 직접 표시하는 방식이기에 기업이나 관공서뿐만 아니라 개인도 쉽게 사용이 가능합니다. 둘, 지도 기반 설문의 직관적인 시스템. 지도에 직접 표시를 하다 보니 문서 기반의 자료보다 시각적으로 빠르게 확인이 가능하며 지도의 활용 가능성도 높아집니다. 3. 다양한 분야에 활용할 수 있는 빅데이터 기반의 분석 시스템. 설문의 제작과 배포가 용이하며 작성된 설문을 열람할 수도 있어 활용 가능성이 넓어지고 지도 정보의 분석을 통해 잠재적인 정보를 끌어낼 가능성도 높아집니다. 지도 기반 설문 시스템은 스마트폰, PC, 태블릿 등을 통해 누구나 쉽고 간편하게 사용할 수 있습니다. 또한 실제로 시스템을 활용하여 학교 어린이들에게 설문을 통해 잠재적인 위험 요소를 찾아내었고 다양한 분야에 활용하고 있습니다. 지도에 직접 표시하고 설문지 제작과 배포까지 유연하게 사용 가능한 지도 기반 설문 시스템. 보다 나은 미래를 만듭니다. Thank you very much, Mr. Park Ki-boom from Jeju Island.
Frankly speaking, Jeju Island is one of my favorite places in Korea. And okay, summary in Thai. ท่านครับ Jeju มาอยู่ที่ไหนครับถ้าท่านดูละครเกาหลียุคก่อนก็จะมีแดจังกึมเนาะแดจังกึมที่หน้าผานั้นนะแล้วก็ถูกในประเทศไปอ่ะที่นั่นแหละเชจูเกาะไกลสุดใต้แหลมคาบสมุทรเกาหลีเลยทีนี้ถ้าเรื่องใหม่ขึ้นเรื่องอะไรครับ Full House คุณชองแฮเคียวเล่นกับเรนนี่เอ้ยคุณเรนเรนนี่มันเพื่อนเราคุณเรนอ่ะกลับมาครับเชจูสมาร์ทซิตี้ทำยังไงเขาเป็นเขตปกครองพิเศษเขาดูแลตัวเองวิทยากรเนี่ยเล่าให้เราฟังถึงแนวทางในการพัฒนาสมาร์ทซิตี้ของเกาหลีนะโดยเฉพาะเชจูไอซ์แลนด์เกาะเชจูเนี่ยนะฮะตั้งใจมากเลยทุ่มงบประมาณก้อนใหญ่ลงไปเลยที่เชจูตั้งใจจะให้เป็นเมืองต้นแบบแล้วก็ทำเป็นบิ๊กเดต้าเบสไซเอนทิฟิกอนาลิติกสักอย่างผมจำตรงนั้นไม่ได้ละนะครับแล้วก็เอายังไงเอา Big Data มาช่วยในการออกแบบโครงสร้างพื้นฐานภายในเกาะนะครับแก้ปัญหาเรื่องบริการสาธารณะที่มีอยู่ในปัจจุบันเนาะแล้วก็พยายามให้เป็นพื้นที่พิเศษเพื่อการท่องเที่ยวอย่างยั่งยืนด้วยเนาะแล้วก็ระเบียบเนี่ยมันเอื้อให้อยู่แล้วว่าเนื่องจากเขาจัดการท้องถิ่นของตัวเขาเองเนาะเขาก็จะมีกฎระเบียบจัดสรรงบประมาณได้ตัวตนเองก็จะมีความคล่องตัวแก้ปัญหากำจัดอุปสรรคเหล่านี้ได้ทำได้ดีเขาแก้ปัญหายังไงครับก็ใช้ข้อมูลขนาดใหญ่นี่แหละทำ Big Data Platform แล้วก็พยายามที่จะหาความต้องการของตัวเองให้ได้ก่อนแล้วก็ Optimize ทรัพยากรที่ตัวเองต้องใช้นะไม่ว่าจะเป็นเรื่องกรอบเวลาเรื่องงบประมาณแล้วก็ใช้แนวคิดเรื่อง Size Administration มาแพลตฟอร์มแรกที่เขาทำก็คือว่าเขาพยายามทำเรื่องการโปรโมทอุตสาหกรรมท่องเที่ยวแล้วก็ติดตามเรื่องเซฟตี้ความปลอดภัยของประชาชนเนาะเป็นที่ท่องเที่ยวก็ต้องเน้นเรื่องความปลอดภัยด้วยโครงการก็เริ่มมาตั้งแต่ปี2017ก็ทำแพลตฟอร์มมาเก็บข้อมูลรวบรวมจำนวนมากมายเลยเป็น real time data นะครับก็จะเริ่มตั้งแต่การ data collection period เรื่องการวิเคราะห์แล้วก็ทำ visualization ออกมาจัดหมวดหมู่ชุดข้อมูลออกมาได้นะครับทั้งนี้ทั้งนั้นเนี่ยเขาทำมาเป็น Big Data Business Portal 6 เรื่องเราดูเป็นตัวอย่างนะครับเขาทำเรื่องการจราจรการท่องเที่ยวเรื่องการจัดการขยะเรื่องการบริหารรัฐกิจ Public Administration เรื่องการจัดการสิ่งแวดล้อมแล้วก็เรื่องผลิตภัณฑ์ด้านเกษตรเขาเป็นเกาะเนาะก็จะมีทรัพยากรทางธรรมชาติทางทะเลนะครับนั้นตัวอย่างที่เทคโนโลยีที่เอามาใช้ก็จะเน้นเรื่อง IoT sensor เป็นด้านหลักแต่ทั้งนี้ทั้งนั้นเนี่ยเขาก็จะมีเรื่อง smart grid เรื่อง energy and environment อยู่ในนั้นด้วยก็จะมี test bed เหล่านี้ทำอยู่นะครับเรื่อง bus stop information services ก็เป็นอีกเรื่องนึงนะครับของเชจูจะค่อนข้างชัดเจนว่าเขาเน้นเรื่องการท่องเที่ยวเรื่องความปลอดภัยแล้วก็ส่งเสริมผลิตภัณฑ์ทางการเกษตรโดยเฉพาะเรื่องทางทะเลนะครับก็เป็นเรื่องที่3ของเกาหลีก็ครบแล้วเดี๋ยวคราวหน้าน่าจะทำเป็นพูดภาษาไทยทำซับไตเติลภาษาอังกฤษบ้างนะครับโอเค next we will move to another two speaker from Thailand and thanks three presentation from Korean expertMay I introduce the first Thai speaker with the presentation title of Community Big Data. Our speaker received doctoral degree in computer science from the University of Manchester, UK. And she is expert on IoT devices, IoT platform, city data platform, and data interconnect.towards smart city. And right now she is assistant professor and director of Digital Research and Innovation Institute of Prince of Songkhla University. And right now she is now with us via NASDA WebEx meeting. ท่านอาจารย์พร้อมแล้วครับเราจะตัดภาพที่อาจารย์ครับเรียนเชิญอาจารย์วรรณรัตน์สันติอมรทัศน์ครับ
So in English, it's going to be really nice. But anyway, yeah. Okay. Good afternoon, everybody. And I will take the slide on sharing. Okay. So thanks for the Nesta to invite me to share the idea about the Thai community big data. This is the project that just the one project under the sustainable development plan in the BCG. I believe that you will quite know the word of the BCG in the recent years. The BCG is the stand for bioeconomy, circular economy, and the green economy. This is the second government policy after we have used the Thailand 4.0 for 4 or 3 years ago. We believe that the community can be driven by using the right data. So that means if we know more, we can develop smarter and better. What we are trying to do in the big community, in community big data, and the project name U2T. Let me introduce the U2T a bit. During we are facing of the COVID-19 crisis, the miss higher education, science, research, and innovations. We try to introduce project named the University to Tambon. Tambon is equivalent with the district. Okay, so we mentioned the name of the U2T project. And this project is to offer a temporary job for the new graduate students or the unemployment people during we are facing of the COVID-19 crisis. That means we try to make the project that we can have chance to collaborate closely between the university nearby and the district or the community. Currently, we have the 3,000 district community join project and hope to grow up to 7,000 district at the end of this year. What we can learn from this? We believe that if we can understand the problems or the pain points of the each district very well, the way that we can learn about their problems based on the existing data, like a platform that NECTEC has been built and used for recent years, we call the TP map, okay? And we also learned it from the open government data from the Thailand in the data.go.th, which this is very important for us to understand and try to learn about the cause and the characteristic of the poverty in the East community. Meanwhile, when we have the project that we can hire the temporary staff among the 3,000 district or maybe up to 7,000 at the end of this year, we can ask them to help us to gather more local data, which can be used to make the sustainable development plan. And we can use that data to understand what happens and find the opportunity and the way to increasing or to help them to make more money or have the average incomes in the higher levels. Okay. What we expect is from the this one, and what is the big challenge? The thing is, we need to collaborate too many people in the this project, from the data science, engineers, science, and engineers to study and to understand, and also needs to work closely with the urban or regions planning as well. And the big challenge is how to transform those data or knowledge into innovations that encourage the economic and the community development. This is the really big challenge thing. The new data set of the big data community that we are trying to do in this project U2T
is about the data set from the BCG industry backgrounds. For example, like data in many way of the tourism, in the food gastronomy, and also in the biodiversity. We try to collect more data about the creative thing apart from the platform that we have, like Nawanulak from the NextTech, apart from the some project that we build with the DEBA in the Smart City data platform. We hope that all of these data sets can be used to analyze, and we can have the existing data from the thing like from sensor IoT in the another projects from the smart city around the country. And also we hope that the infrastructure and the system that we build can be serve to try out and can have the achieve the, our goal that we can try to bring a better quality of life to the Thai people by using the this really valuable data. This is just a example of the one input type of the U2T applications platform that we built in the this project and throw into the our data and analytics platforms. More about the technically what we have prepared and what the infrastructure or system of the data lake and the data platform and also the AI infrastructure. Let's the Dr. Karit from the CMKL to explain what we are have been prepared to be the good infrastructure for this. Okay, yeah. ขอบคุณอาจารย์วรรณรัตน์ครับ Thank you อาจารย์วรรณรัตน์จากที่อาจารย์วรรณรัตน์บรรยายนะครับกระชับมากเลยเราพบว่าสิ่งที่อาจารย์ทำผลักดันอยู่ในขณะนี้เนี่ยนะครับจะเป็นเรื่อง Community Big Data และเรื่อง U2T ก็คือ University to ตำบลนะครับพยายามเน้นให้เกิดความร่วมมือระหว่างมหาวิทยาลัยท้องถิ่นเนี่ยที่อยู่หน้าที่ตั้งที่ท้องถิ่นเนี่ยไปที่ตำบลในชุมชนของเราเองนะครับก่อให้เกิดการวิเคราะห์ข้อมูลที่สำคัญในท้องถิ่นเพื่อการพัฒนาที่ยั่งยืนเล่นเรื่องอะไรบ้างเล่นเรื่อง Big Data แล้วก็มีแอปพลิเคชันมีระบบก็จะเป็นเรื่อง TP Map กับ data.go.th ซึ่งท่านเข้าไปดูได้นะครับความท้าทายที่สำคัญยิ่งใหญ่ของเรื่องข้อมูลขนาดใหญ่ของเรื่องการพัฒนาชุมชนอันนี้ก็คือเรื่องแฟร์แพลตฟอร์มผมตีความที่อาจารย์เล่าว่ามันเป็นแพลตฟอร์มที่ให้ทุกคนเนี่ยเข้าได้โดยเท่าเทียมโดยทั่วถึงแล้วก็มันอยู่เข้าตอนทุกเวลาตอนไหนก็ได้เข้าจากที่ไหนก็ได้ทุกคนมีสิทธิ์ที่จะได้เข้าไปนะครับแฟร์แล้วก็ความท้าทายอีกเรื่องก็คือว่ามันต้องเกิดจากความร่วมมือในหลากหลายสาขาเนาะอาจารย์ใช้คำว่าmultidisciplinary collaboration แล้วก็นำไปซึ่งการที่จะ transfer ถ่ายโอนความรู้ไปสร้างจากความรู้ในกลายเป็นนวัตกรรมในชั้นนี้เนี่ย community big data ก็เล่นกับ BCG ก็จะมีอยู่5เรื่องใกล้ๆกันเลยฮะกับของเชจูเมื่อกี้นี้มีเรื่องท่องเที่ยวมีเรื่อง tourism มีเรื่อง agriculture biodiversity food gastronomy แล้วก็เรื่อง smart city creativeก็จะเน้นย้ำเรื่องความสามารถในการแข่งขันของความหลากหลายทางชีวภาพนะครับโดยรวมนะครับขอบคุณอาจารย์วรรณรัตน์อีกครั้งหนึ่งครับอาจารย์อยู่กับเรานะครับอาจารย์มีเบื้องที่มีคำถามโอเค thanks professor วรรณรัตน์ and next we move to the last topic of session 2นะครับ the topic name is APEC Goliath National AI and Data Science ResearchInfrastructure, quite interesting, maybe more technical. Our speaker received doctoral degree from Carnegie Mellon University or CMU, United States of America. He helped establish King Mongkut Institute of Technology Lat Kalabang or KMITL.
Faculty of Engineering first international program in computer innovation engineering. And the expanding academic collaboration between KMITL and CMU leads to the establishment of Carnegie Mellon KMITL program and CMKL University. Very interesting, exciting for a new university. He is expert on data platform and cloud infrastructure, and also director of Carnegie Mellon KMITL program. Please welcome Dr. Akarit ครับ เรียนเชิญอาจารย์ Akarit ครับ ขอบคุณครับ Good afternoon everyone. Thank you for attending the session today and our colleagues from Korea as well as all the other audience from Thailand, right? So today I would like to introduce you to the platform that's is basically a continuation of our research collaborations amongst multiple universities across the countries, right? Let me introduce a little bit, right? So back in 2017, right? So we start this project called Innovation Hub, right? Which is basically, back then I was taking care of the smart city and we got a chance to work with our college, including Dr. Wanarat and a lot of the professors across the countries, right? So in order to drive the missions of the smart cities and data collections in the countries, right? So we've been working with both the universities, that was like about 18 of them, and then a lot of local governments, right? And at the end of the day, right, so we have a lot of projects coming out of it, right? One of the issues we found was basically like when we work in a team of the research collaborations, we found that once we collect or we issue the research information, right, every team are responsible to, you know, taking care of their data, right, and taking care of the platforms. And as our previous lecturers, our previous colleagues has discussed, right, it takes a lot of time to, you know, bring up those platforms, right? And, you know, we need to accommodate not only the computer people, right? So if they are from the digital, it's okay, right? But a lot of them, in order to reach the community, you actually need to be able to work with the folks who are, might not be familiar with the technologies, right? So one of the issues that come up was like, okay, how are we gonna host all this data and this information that we can have, right? So that's bring us to the current research projects where we've been working, right, with PMUC, which is the program management unit for competitiveness, right, as well as NASDA and other universities in Thailand as well. So we are trying to establish what we call a national AI and data science research infrastructures, right? So usually the issue with, and we call them nice name, right? The cluster is called APEX, right? But the bottom line is basically usually if you collect the data right now, we are relying on the cloud service providers, right? One, the issue that we come up was basically the data transfer. That's basically we do not really have the service provider in the countries, right? So a lot of times we need to work with the international service providers, right? So what we come up was like for research purpose, right, which is quite hard, we need to support them long term, right? And we would like to build communities to share data, right? And then like make the data available to a lot of researchers and, you know, as well as startups and here entrepreneurs, right? And also a lot of the projects, right, who actually wants to share information with other projects and lead to more innovations, right? So we come up with this idea of, okay, we would like to make a federated AI experimental research infrastructure. So what we make is basically not really production scale, but it's going to be a collaboration across the university. It can be the playground for, you know, for the students and for the researchers and research community to be able to try out the new ideas, right? We don't mind if this thing going to break, right, or it's going to need some time to work it out, right? But once it works, right, we can work with the service providers actually to actually deploy this, right, across the country and make Thailand data communities like stronger. Right. So that's basically our ideas, right? So currently we have the node right here at CMKL and in the Carnegie Mellon KMITL programs. We also have the infrastructure here in Bangkok, right? But this year we are expanding, right? So that across, I think we have 5 universities across the countries, right? And including NASDA nodes are coming up, right? And then we're gonna form like basically a research grid, right? Infrastructure that can host all these data, right? These research data. And we will provide
you know, for open data set, right, long-term retentions for the teams, so that other researchers can actually use them. And not only that, it also provides the computations required for, you know, running the AIs or the data science experiments as well, right? So bottom line, right, so a lot of the time about this infrastructure is this day we are working with the AI informations, like a lot of analytics, like videos and image analytics, and also large data corpus, right? In addition to the textual-based information that we usually collect, right? So we will also support that, right? So, and then the idea is like it will support a wide range of applications, right? Ranging from the health, medicines, food, agriculture, you know, and also tourism, right? And what we've been discussing earlier, right? So the idea is it's just not only the infrastructures, right? It also have the platforms that, you know, allow people to take the data or post the data, right, and be able to share, and they should be able to control what they share as well. So, you know, to conform with a lot of regulations that keep happening these days, right? We also work with multiple research teams across different universities to come up with the common research data sets, right, and also the common standards that allow people to share the data easier, right? So here's the idea, right, that we can work with, right? So basically, it's quite a powerful infrastructure. We have about 6 DGX A100s, right, working with 30 petaflops AI and also about 3 petabytes of storage, right, which should be okay to retain a lot of information, right? And once we issue commission a lot of projects, we know this will be filling up soon, right? And we will eventually have other nodes, right, to help distribute the loads as well. Right. So I'm going to skip this. All right. And these are the exchange platform that we are working within our research communities, right? So that they can actually provide not only the data and the metadata and how you can actually use the data, right? And the nice thing about this platform that we provide was basically it's not only the data. We also allow you, give you the access to high performance computing that you can actually crunch the information, right, on the top of the platform itself, right? So that you don't really need to, like, you know, pay a lot of hours on and a lot of data transfer, right? And once it's there, it stays within the countries and it has the high speed connection to, you know, a lot of the university as well as the research institution in Thailand as well. Right. So the idea is we want to collect all these data sets, right? And we want to have common open data sets. A lot of AI research know that these are quite large, especially for what's the image, the videos, right? Or the common data set instead of you having to download, you know, 2 terabytes of data, right? So the cluster will have this data available. So you can actually log in and try it out, right? And we can share the load among different nodes, right? And we will also have the data that we collect as well. So right now we are also collecting the Thai local dialects, about 2,000 hours of speech to work with the speech recognitions, and a lot more information coming out from other projects, right, with PMUC and NASDA and other projects as well that's going to host on the platforms, right? And also the important part was basically we are trying to establish a common schema for the research data set, right, that's allow the developer and researchers to easier share the data. So, and we would like to welcome and invite everyone to participate in this project, right? ครับก็แล้วทีนี้ก็ภาษาไทยนิดนึงนะครับพอดีดร.แนะนำว่าให้ผมช่วยแปลด้วยนะก็จริงๆก็คือเราก็พยายามที่จะสร้างคอมมูนิตี้หลักๆเลยนะเราอยากที่จะสร้างชุมชนที่เอา data เนี่ยมาช่วยกันครับก็คือทุกวันนี้เรายอมรับว่าเรามีข้อมูลเยอะมากนะอยู่ที่สำหรับโดยเฉพาะคนไทยเองเนี่ยมันไม่อยู่ที่คนไทยเยอะมากเหมือนกันนะมันกลายเป็นว่าไปอยู่ที่ service provider อยู่ที่Google ไม่ใช่อยู่ที่อยู่ที่ service provider ต่างประเทศที่อื่นนะครับซึ่งตรงนี้มันก็ทำให้เกิดความยากในการเข้าถึงนะไอเดียของเราคือเราพยายามอยากที่จะสร้าง community ให้นักวิจัยนักศึกษานะครับผมหรือสตาร์ทอัพหรือคนที่มีไอเดียทางธุรกิจนะหรือแม้กระทั่งชุมชนเองซึ่งตอนแรกถ้าเขาต้องการที่จะเริ่มต้นนะเขาอาจจะไม่มีพื้นที่หรือแบบไม่แน่ใจว่าเอาไว้ที่ไหนอะไรเงี้ยครับแล้วก็บอกว่าอ่ะเราชุมชนวิจัยนี่แหละชุมชนวิจัยและมหาวิทยาลัยเนี่ยเราจะช่วยกันนะครับผมว่าสร้างคอมมูนิตี้ตรงนี้นะครับมีพื้นที่โฮสต์ให้มีสเปซให้วางมีคอมพิวให้ทดสอบถ้ามันเวิร์กก็สามารถเอาไปสปินบิสเนสได้ตรงนี้เราเชื่อว่าจะสร้างขีดความสามารถในการแข่งขันของประเทศแล้วก็สามารถพัฒนาได้ดีขึ้นนะผมเราก็จะทำให้เป็นรูปธรรมมากขึ้นแล้วก็รวมกลุ่มทั้งกลุ่มนักวิจัยนะฮะแล้วก็นักศึกษามหาวิทยาลัยนะครับแล้วก็แม้กระทั่งสวทชเองนะครับก็ยิ่งสวทชนี่ก็จะเป็นหัวเรือหลักในเรื่องของ HPC นะผ
ครับเราก็จะคุยกับนักวิจัยต่างๆให้มาช่วยกันว่าเราจะแชร์อินฟราสตรักเจอร์ยังไงพอโนฮาวที่ได้เราก็จะช่วยพัฒนาองค์ความรู้ตรงนี้ส่งต่อให้กับผู้ประกอบการนะครับผมหรือว่าเซอร์วิสพรอไวเดอร์ในประเทศให้เขาสามารถพัฒนาตรงนี้ได้ในอนาคตนะครับซึ่งจะคิดว่าเป็นโครงการที่จะเป็นกำลังหลักขับเคลื่อนให้ชุมชนแล้วก็นักวิจัยนะครับผมแล้วก็นักพัฒนาต่อไปขอบคุณครับขอบคุณอาจารย์อัครฤทธิ์มากครับ I'm quite confused for language. I'm not sure that which time I should speak in Korean or English or Thai. By the way, many thanks to our Korean partner. We are going to finish the section one for experience sharing from Korean and Thai experience. Okay.So I would like to close the section one right now. And then the next section, section three, we will use Thai language. Okay, thank you. ลำดับต่อไปนะครับเราจะไปที่ section ที่3ซึ่งดำเนินการสัมมนาเป็นภาษาไทยเป็นช่วงการเสวนานะครับเรื่องความสำคัญของแพลตฟอร์มข้อมูลขนาดใหญ่สำหรับชุมชนในยุคชีวิตวิถีใหม่การประยุกต์ใช้งานการเพิ่มคุณค่าให้กับข้อมูลและโอกาสทางธุรกิจรวมไปถึงปัจจัยสำคัญต่อการขับเคลื่อนและบทบาทหลังจากการแพร่ระบาดของโควิด-19 ด้วยนะครับผู้ร่วมเสวนาก็คือวิทยากรคนไทยของเราซึ่งอยู่เราตั้งแต่ต้นนะครับชวนกันอีกครั้งนึงก็จะมีผู้ช่วยศาสตราจารย์ดร.วรรณรัตน์สันติอมรทัศน์จากมอ.หาดใหญ่ผู้ช่วยศาสตราจารย์อัครฤทธิ์สังเพชรจาก CMKL University นักวิจัยเน็กเทคของเราครับดร.สุทธิพงษ์ทัชยพงษ์หัวหน้าทีมวิจัยการวิเคราะห์ยุทธศาสตร์ด้วยปัญญาประดิษฐ์เน็กเทคสวทช.ทั้งนี้ทั้งนั้นเซสชันนี้ดำเนินการอภิปรายโดยดร.มารุตบูรณรัตน์ผู้อำนวยการกลุ่มวิจัย DSARGจำชื่อไทยไม่ได้ครับกลุ่มวิจัยวิทยาการข้อมูลและการวิเคราะห์ Nextech สวทช.เรียนเชิญอาจารย์ดร.มารุตครับครับขอบคุณดร.พรพรมนะครับก็สำหรับในเซสชันต่อไปนะครับขออนุญาตดำเนินรายการเป็นภาษาไทยนะครับแล้วก็ขอต้อนรับท่านวิทยากรทั้ง3ท่านนะครับดร.วรรณรัตน์ดร.อัครฤทธิ์แล้วก็ดร.สุทธิพงษ์นะครับสวัสดีครับก็ผมถือว่าเป็นตัวแทนของผู้ชมทางบ้านนะกันนะครับที่มีคำถามที่อยากจะสอบถามท่านวิทยากรนะครับก็อยากจะถามทุกท่านคำถามเดียวกันนะครับอาจจะค่อยๆให้แต่ละท่านค่อยๆแชร์มุมมองนะครับคำถามแรกนะครับอยากจะขอให้ทุกท่านนะครับช่วยแชร์ประสบการณ์เกี่ยวกับเรื่องของการนำเทคโนโลยี Big Data ไปใช้นะครับโดยเฉพาะเรื่องของการนำไปใช้ในชุมชนหรือระดับท้องถิ่นนะครับรอบนี้ผมขออนุญาตให้ดร.สุทธิพงษ์ก่อนนะครับเนื่องจากดร.สุทธิพงษ์เมื่อสักครู่ยังไม่ได้นำเสนอนะครับเดี๋ยวท่านผู้ชมอาจจะยังไม่รู้จักนะครับดร.สุทธิพงษ์เป็นหัวหน้าโปรเจกต์ TPMAP นะครับซึ่งเมื่อสักครู่นี้ในสไลด์ก็ได้พูดถึงด้วยอยากให้ดร.สุทธิพงษ์ลองแชร์เรื่องของโครงการ TPMAP ด้วยนะครับเชิญครับขอบคุณนะครับผมสุทธิพงษ์ทัชยพงษ์เดี๋ยวพอดีมีสไลด์2สไลด์ครับเดี๋ยวขออนุญาตโชว์นิดนึงนะครับครับจากประสบการณ์เราฮะคือพอดีทาง Nextech สทช.เนี่ยเราได้ทำโครงการกับทางสภาพัฒน์นะฮะชื่อว่า TPMAP นะครับภาษาไทยคือระบบบริหารจัดการข้อมูลการพัฒนาคนแบบชี้เป้านะฮะระบบนี้นะครับก็จริงทำมา3ปีแล้วนะครับแล้วก็ปัจจุบันเนี่ยถูกใช้แก้ปัญหาความยากจนอยู่นะครับเราเริ่มนี่รูปนี้อธิบายการทำงานของ TPMAP นะครับก็เราเริ่มที่โจทย์ก่อนครับตอนนั้นสภาพัฒน์เนี่ยแนะนำให้เราตั้งระบบโดยคำถาม3ข้อนะฮะ1คนจนอยู่ที่ไหนนะครับ2คนจนมีปัญหาอะไรนะฮะแล้วก็3จะแก้อย่างไรนะครับเสร็จแล้วนะฮะเอามาดูว่าต้องใช้ข้อมูลอะไรบ้างงั้นโชคดีได้ข้อมูลจากหลายๆแหล่งนะครับจากกรมการพัฒนาชุมชนนะครับจากกระทรวงการคลังนะฮะสปสช.กระทรวงพัฒนาสังคมและความมั่นคงของมนุษย์นะครับจากกรมส่งเสริมการปกครองส่วนท้องถิ่นด้วยนะครับได้มาเยอะเลยนะฮะเสร็จแล้วเราเอามาทำแอนาลิติกส์นะดูว่าใครจนด้านไหนบ้างนะครับซึ่งเราดูอยู่5มิตินะฮะคือสุขภาพความเป็นอยู่การศึกษารายได้ความเป็นประกันรัฐนะครับจากนั้นเอาไปทำระบบให้คนใช้งานนะครับก็มีใช้หลายที่เริ่มที่จังหวัดสมุทรสงครามก่อนนะครับแล้วก็เสร็จแล้วก็
วนหลายรอบที่ผมทำมาดูคือเป็นการเขาเรียกว่า data life cycle ก็คือมีการทำไปแล้วก็ใช้ไปวนไปนะครับคือเราเริ่มที่สมุทรสงครามนะฮะไปใช้แก้จนนะครับแล้วก็เกิดผลนะฮะจำได้ตัวเลขจำได้แม่นเลยจาก900คนเนี่ยลงเหลือประมาณ700คนในปีต่อไปนะฮะจากนั้นเนี่ยพอปี63เนี่ยที่สิ่งที่เกิดขึ้นนั้นสำคัญมากนะครับคือว่าเราได้ทำระบบที่เรียกว่า logbook ขึ้นมาซึ่งเป็นระบบปฏิบัติการที่ดร. อาร์ตพูดไปนะครับว่าต้องมีพาร์ทเนอร์ในการเอาข้อมูลไปใช้จริงนะครับงั้นเนี่ยเรามีพาร์ทเนอร์ตอนนั้นเป็นกรมการพัฒนาชุมชนนะครับก็เอาไปใช้จริงแล้วก็ทำระบบล็อกบุ๊กขึ้นมาแล้วก็ลงพื้นที่ได้ใช้ผ่านมือถือครับไปแก้จนจริงๆนะครับไม่ใช่อยู่76จังหวัดเลยนะครับก็อันนี้ก็เป็นสิ่งที่เราภูมิใจนะครับแล้วก็ยังทำงานต่อนะครับขออนุญาตแชร์เท่านี้ก่อนนะครับครับขอบคุณดร.สุทธิพงศ์นะครับที่ช่วยแชร์เรื่องของการใช้ Big Data ในโครงการของ TPMapนะครับเดี๋ยวถัดไปขออนุญาตไปต่อที่ดร.วรรณรัตน์กันนะครับเพราะทราบมาว่าดร.วรรณรัตน์เนี่ยทำเรื่องของ Smart City นะครับซึ่งน่าจะเกี่ยวข้องกับเรื่องของ Data กับการใช้งานในชุมชนหรือท้องถิ่นนะครับงั้นเดี๋ยวขอเชิญดร.วรรณรัตน์ช่วยแชร์ประสบการณ์ตรงนี้นิดนึงนะครับค่ะก็ในช่วงปี2560นะคะที่ได้เริ่มมีการทยอยdeploy ตัวที่เป็น IoT sensor เข้าไปสู่ในระบบเมืองนะคะแล้วก็มีการเริ่มใช้งานจนมาถึงปัจจุบันนะคะdata หลายๆอย่างนะคะตอนนี้เราได้ถูกเอาไป integrate รวมกันเนี่ยผ่านตัวที่เรียกว่า data interconnect นะคะนั่นหมายความว่าก็คือจะมีทั้งส่วนที่เป็น IoT sensing นะคะแล้วก็ส่วนที่เป็น data ของเมืองเดิมนะคะกระบวนท่าความยากก็คือไอ้ตอนอินทิเกรตนี่แหละค่ะนะคะเพราะของเดิมที่มีอยู่เนี่ยมันมีหลายกระบวนท่ามากค่ะตั้งแต่กระดาษ Excel ยันไม่มีอะไรเลยนะคะก็เป็นท่ายากที่เราพยายามที่จะdeploy พูดออกมานะคะก็เรียบร้อยค่ะผ่านมา2ปีนะคะด้วยความร่วมมือจากส่วนที่เป็นพัฒนาเมืองนะคะมาช่วยในการที่จะพุชตรงนี้ขึ้นมาให้ได้นะคะณปัจจุบันค่ะมีการนำ Data ออกไปเริ่มใช้งานนะคะแล้วก็สร้างตัวที่เป็นมูลค่ากลับเข้ามาก็คือมีการนำข้อมูลเนี่ยไปสู่การให้กับเมืองในการวางแผนในการวางผังเมืองนะคะแล้วก็ในการวางระบบอินฟราสตรัคเจอร์หรือสาธารณูปโภคนะคะอย่างตัวอย่างเช่นก็คือท่อในส่วนของคลองแล้วก็คูระบายน้ำนะคะแทนที่ว่าจะเป็นเลือกไปสำรวจใหม่เนี่ยจากไอตัวสิ่งที่เรามีพวกเหล่านี้ค่ะแล้วก็การวิเคราะห์จากไอตัว City Data Platform ก็ทำให้ทางเทศบาลหรือว่าทางเมืองเองเนี่ยสามารถที่จะใช้ส่วนของ information ตัวเนี้ยไปเริ่มในการลงมือปรับแผนแล้วก็ปรับไอลักษณะของทางกายภาพนะคะให้สอดคล้องกับปัญหาแล้วก็ความต้องการของเมืองแล้วก็ประชาชนนั่นก็คือเป็นหนึ่งตัวอย่างที่คิดว่าเริ่มเห็นเขาเรียกว่าอานิสงส์ของการที่เราเขาเรียกว่าใช้ data เนาะบนแฟกต์ในการทำแทนที่จะเป็นเราไม่ได้เป็นวิศวกะละนะคะไม่ใช่กะเอาอย่างเดียวไม่ใช่มโนแต่ว่าคือเบสบน data จริงๆนะคะครับขอบคุณอาจารย์วรรณรัตน์นะครับที่ช่วยแชร์ประสบการณ์เรื่องของการทำโครงการนะครับเรื่องของ Smart City นะครับถัดไปผมจะขอไปที่ทางดร.อัครฤทธิ์นะครับเพราะเมื่อสักครู่ฟังดร.อัครฤทธิ์ก็ทราบว่าดร.อัครฤทธิ์ก็ร่วมในโปรเจกต์ของ Smart City ด้วยใช่ไหมครับอาจารย์ไม่ทราบมีประเด็นไหนจะอยากแชร์ตรงนี้ไหมครับขอบคุณครับก็จริงๆตอนนั้นเราก็เป็นส่วนที่อินทิเกรตฮะหลายๆทีมวิจัยแล้วกันนะครับผมก็คือเราก็จะพบว่ามันมีความหลากหลายในแต่ละทีมแล้วในตัว data ด้วยในแต่ละพื้นที่เนี่ยจริงๆเนี่ยคนที่ drive ขับเคลื่อนได้ดีจริงๆเนี่ยก็คือคนที่อยู่ในพื้นที่เลยบางทีเนี่ยบางเมืองอย่างภูเก็ตเนี่ยบริษัทพัฒนาเมืองเขาก็จะแบบว่ามีแบบครบทุกอย่างมีทุกชั้นของเมืองมี data ทั้งหมดเราเคยมองแล้วเราก็พบว่ามีความพร้อมมากครับแต่ในขณะที่บางที่นะฮะอาจจะแบบไม่มีเลยมีทุกอย่างเป็นกระดาษหมดอะไรอย่างเงี้ยผมอันนี้มันก็เลยเป็นสิ่งที่ให้เรากลับมานั่งคิดว่าแบบเอ๊ะจริงๆเนี่ยแทนที่ทุกคนต้องพยายามทำคล้ายๆกันหลายๆที่ครับถ้าเป็นไปได้มันมีอะไรที่เราสามารถพุชอย่างเงี้ยอย่างที่ TPMap หรือว่าอย่างแพลตฟอร์มต่างๆที่ทางบริษัทพัฒนาเมืองในแต่ละที่บางที่อาจจะเคยทำมาแล้วหรือว่าทีมวิจัยบางแห่งเคยทำครับแล้วเราเชื่อมกันเราคุยกันมันก็ทำให้การเชื่อมโยงพวกนี้มันง่ายขึ้นแล้วข้อมูลพวกนี้มันสามารถถ่ายเทมากขึ้นแล้วมัน expand ได้มากกว่าที่การที่จะใช้ภายในพื้นที่หนึ่งเพราะแต่ละพื้นที่มีความต้องการที่แตกต่างกันนะผมอันนี้เราก็เลยจะขอฝากไว้ประมาณนี้ครับผมขอบคุณมากครับเราเริ่มได้เห็นประเด็นสำคัญแล้วนะครับเริ่มเข้าสู่คีย์เวิร์ดของที่เราจะคุยกันเรื่องของแพลตฟอร์มนะครับเรื่องของแพลตฟอร์มอาจารย์เคยได้พูดถึงเรื่องความสำคัญของแพลตฟอร์มเรื่องของการบูรณาการข้อมูลนะครับเรื่องของการที่จะต้องไป
ีความแตกต่างในแต่ละพื้นที่นะครับในรอบแรกเนี่ยผมเชื่อว่าทุกท่านน่าจะได้เห็นแล้วนะครับว่าวิทยากรแต่ละท่านเนี่ยได้ทำงานในเรื่องของ Big Data เนี่ยในระดับที่ใกล้ชิดกับข้อมูลจริงๆนะครับงั้นเดี๋ยวคำถามถัดไปนะครับจะขออนุญาตเจาะลึกมากขึ้นนะครับใกล้ๆตัวมากขึ้นนะครับเราจะเริ่มมองถึงบทบาทของ Big Data นะครับว่าจะเข้ามามีบทบาทนะครับช่วงนี้เป็นช่วงของเกิดการระบาดของโควิดนะครับเชื่อว่าสังคมไทยก็มีความเปลี่ยนไปนะครับอาจจะต้องการความช่วยเหลือมากขึ้นนะครับไม่ทราบวิทยากรแต่ละท่านเห็นว่าเรื่องของเทคโนโลยี Big Data เนี่ยจะเข้ามามีบทบาทหรือเข้ามาช่วยนะครับเกี่ยวกับการใช้ชีวิตของคนในสังคมนะครับอาจจะมองที่หลังโควิดก็ได้นะครับว่าจะเข้ามาช่วยได้ยังไงนะครับก็เดี๋ยวขออนุญาตเริ่มที่ดร.สุทธิพงศ์ก่อนนะครับครับเดี๋ยวผมขอไปที่สไลด์ก่อนนะครับครับคือแน่นอนฮะคือว่าพอเกิดโควิดทุกคนทราบดีแล้วว่าเกิดความลำบากขึ้นนะครับก็เศรษฐกิจแย่ลงนะฮะมีคนตกงานนะครับก็มีโอกาสที่คนยากจนจะเพิ่มขึ้นอันนี้ชัดเจนนะครับแต่คำถามคือว่าด้วยทรัพยากรที่จำกัดนะครับแล้วก็งบประมาณที่จำกัดจะทำอย่างไรที่จะช่วยได้ถูกคนถูกเป้านะครับก็งั้นโจทย์หลักๆเนี่ยมันคือว่าทำอย่างไรจะทราบว่าใครคือกลุ่มเป้าหมายแล้วก็ใครคือกลุ่มที่คริติคอลกลุ่มที่วิกฤตนะครับอันนี้ขออนุญาตแชร์ประสบการณ์จากทีมพิมพ์ที่เราเคยทำนะครับทางนึงที่ทำได้ฮะคือเอาข้อมูลจากหลายแหล่งเนี่ยมายันกันนะครับให้เกิดกลุ่มเป้าหมายจริงๆนะครับที่เราเคยทำนะฮะก็คือตอนนั้นที่เราทำเรื่องความยากจนเนี่ยเราข้อมูลจากจปทเนี่ยกรมประชาชนเนี่ย36 ล้านเนี่ยเอามายันเนี่ยข้อมูลลงทะเบียนสวัสดิการแห่งรัฐของคลังนะครับแล้วก็ดูว่าใครจนด้านไหนนะครับก็ออกมาประมาณ980,000นะครับต่อมานะครับมีโจทย์เรื่องคนเปราะบางนะครับก็ได้ข้อมูลจากหลายๆที่นะครับแล้วก็มาดูว่าเกษตรกรที่เปราะบางเนี่ยมีใครบ้างนะครับก็ได้ตัวเลขมาเป็น4 ล้านครัวเรือนนะครับประมาณ10 ล้านคนว่ามีภาระอะไรบ้างเช่นมีเด็กในบ้านมีผู้สูงอายุไม่รับเบี้ยยังชีพอย่างนี้นะครับก็จะเห็นว่าในสไลด์เนี่ยจะมีกลมๆหลายๆกลมคือการเอา data จากหลายแหล่งมายันกันมาอินเตอร์เซ็กกันนะครับว่าจะเห็นนะครับว่ากลุ่มเป้าหมายมีอะไรบ้างอันนี้สำคัญนะครับเพราะอย่างเมื่อกี้อย่างอาจารย์รัฐก็ได้เรียนไปแล้วว่าการมีตัวเลขเนี่ยมันดีกว่ามโนนะครับนั้นนี่สำคัญมากต้องมีข้อมูลที่บอกตัวเลขนะครับงั้นเดี๋ยวขออนุญาตเรียนเท่านี้ก่อนครับครับขอบคุณดร.สุทธิพงศ์ครับเราได้เห็นเลยนะครับว่าเรื่องของระบบ Big Data นะครับจะช่วยในเรื่องของการมา identify นะครับเรื่องของผู้ได้รับความเดือดร้อนนะครับอันนี้ก็น่าจะเป็นสิ่งสำคัญเลยนะครับซึ่งหลังโควิดเนี่ยคงจะต้องมีการเข้ามาช่วยในส่วนนี้นะครับงั้นเดี๋ยวขออนุญาตนะครับไปที่ดร.วรรณรัตน์นะครับให้ทางดร.วรรณรัตน์ช่วยแชร์นิดนึงนะครับว่าอาจารย์มองว่าเรื่องของ Big Data เนี่ยจะเข้ามาช่วยคนในชุมชนหรือคนในท้องถิ่นได้ยังไงบ้างหลังยุคโควิดนะครับเชิญอาจารย์ครับค่ะก็จริงๆส่วนหนึ่งที่เราพยายามที่จะเริ่มขึ้นโปรเจกต์ที่เรียกว่า U2T นะคะแล้วก็ต้องอาศัยความร่วมมือกับอวในทุกภาคส่วนทุกหน่วยงานด้วยก็เพราะว่าเรามองว่าทรัพยากรหรือว่าความหลากหลายทางชีวภาพนี่แหละค่ะจะเป็นตัวที่สร้างรายได้นะคะหรือเป็นตัวที่จะไปตอบว่าคอมมูนิตี้ที่เขามีความซัฟเฟอร์จากเขาเรียกว่ารายได้ต่อหัวต่อครอบครัวที่ต่ำเนี่ยสามารถที่จะทำให้เขาขยับขึ้นมาได้อย่างไรนะคะสิ่งเหล่านี้เนี่ยมันเกิดขึ้นได้เนี่ยจำเป็นที่ต้องรู้ก่อนว่าในพื้นที่เขาอะค่ะมีแอสเซทอะไรบ้างถ้าเรามองจริงๆก็คือพวก national resource ต่างๆที่มีนะคะอันถัดมาก็คือการเชื่อมโยงข้อมูลที่มีเหล่านี้ค่ะกลับไปสู่ฝั่งของภาคอุตสาหกรรมหรือว่า business นะคะว่าจะสามารถที่จะนำสิ่งเหล่านี้ไปสร้างเป็น value หรือเกิดมูลค่าได้อย่างไรนะคะตัวอย่างที่ผ่านมาอาจจะไม่ใช่เป็นโควิดซะทีเดียวแต่ในช่วงที่เราเกิดโรคระบาดในไวรัสหมูนะคะสิ่งที่เราต้องการก็คือเราแทบไม่มีข้อมูลเลยว่าเราต้องการหัวขาค่ะนะคะที่ไหนบ้างที่ปลูกเพราะตัวนั้นจะมาเป็นยาที่จะมาใช้ในการเขาเรียกว่าสต็อปการเกิดการระบาดไวรัสในหมูนะคะเพราะฉะนั้นสิ่งเหล่านี้จริงๆเป็นข้อมูลพื้นฐานที่จำเป็นมากแล้วมันก็คือการเชื่อมต่อกับมายังชุมชนหรือชาวบ้านผู้ที่มีnatural resource เหล่านี้ที่เขาปลูกที่เขาอยู่นะคะเพราะฉะนั้นเราเชื่อว่าถ้าเกิดว่าเราใช้เคสแบบนี้ในการที่จะต่อเชื่อมหลายๆอย่างแพลตฟอร์มหลายๆอย่างเข้าด้วยกันแล้วก็รวมไปถึงการแอนาลิติกให้ถูกโจทย์ถูกเป้าหมายก็น่าจะช่วยที่จะยกระดับรายได้หรือว่าเขาเรียกว่าปากท้องของประชาชนในพื้นที่ได้นะคะครับขอบคุณครับอาจารย์ก็จริง
ต้องเรียนว่าโครงการของ University ตูตำบลก็คือเกิดขึ้นเพราะโควิดด้วยใช่ไหมครับทราบว่าเพราะฉะนั้นเนี่ยเชื่อว่าอาจารย์ทั้งสองท่านเองก็คงดำเนินภารกิจนี้ก็เพื่อเรื่องของการช่วยเรื่องของโควิดด้วยนะครับก็อาจารย์ก็แชร์เรื่องของการเรื่องของ Biodiversity นะครับเรื่องของการช่วยเพิ่มรายได้นะครับโดยใช้ Big Data แล้วก็การใช้ Big Data เข้ามาช่วยในการวิเคราะห์เรื่องของการเรื่องของการป้องกันโรคต่างๆด้วยนะครับงั้นเดี๋ยวขออนุญาตไปที่ท่านอาจารย์ดร.อักกฤษนะครับอาจารย์มุมมองว่ายังไงบ้างครับเรื่องของ Big Data จะเข้ามาช่วยเรื่องของสังคมหลังโควิดยังไงบ้างครับครับคือจริงๆในเรื่องโควิดเราก็มองว่ามันเป็นวิกฤตแต่จริงๆมันก็สามารถพลิกให้เป็นโอกาสได้ครับปกติอย่างชุมชนซึ่งบางทีก็จะถูกจำกัดอยู่ในวงเฉพาะชุมชนนะฮะคำถามคือพอมีสถานการณ์นี้หลายๆอย่างเราถูกฟอร์สให้เป็นออนไลน์อย่างเรื่องของอีคอมเมิร์ซเรื่องของเทคโนโลยีอะไรพวกนี้ครับผมเราสามารถจะเข้าไปช่วยชุมชนตรงนั้นได้ยังไงฮะคืออย่างที่มหาวิทยาลัยเราก็เคยมีเราก็มีโครงการอีกโครงการหนึ่งฮะที่เราหลั่นร่วมกับมูลนิธิเพื่อนพึ่งพาแล้วซึ่งเขาพยายามที่จะช่วยให้เนี่ยคนที่อยู่ในพื้นที่เนี่ยเอาของมาขายแต่บางทีคนก็อาจจะไม่เข้าใจเทคโนโลยีนะครับผมเราก็เลยมองว่าถ้าสมมติว่ามันมีสื่ออะไรที่มันง่ายขึ้นฮะเช่นเราสามารถพูดใช้ภาษาพูดแทนได้เพราะตรงนี้เราก็สามารถวางทั้งเทคโนโลยีทั้ง speech recognition corpus อะไรพวกนี้แล้วก็ผนวกกับเรื่องของ conversational AI อะไรพวกนี้ครับทำให้เกิดขึ้นเป็นแพลตฟอร์มใหม่เขาสามารถเข้าถึงแพลตฟอร์มได้โดยที่เขาอาจจะต้องไม่จำเป็นที่ต้องไปเข้าใจดีเทลขนาดนั้นนะซึ่งตรงนี้ก็ถือว่าเป็นโอกาสหนึ่งนะในเชิงแอปพลิเคชันที่สามารถพัฒนาขึ้นได้ซึ่งเราเชื่อว่าตรงโควิดเนี่ยก็ถือว่าเป็นโอกาสที่ทำให้หลายๆฝ่ายได้มีโอกาสได้ทดสอบนะครับขอบคุณมากครับอาจารย์ให้มุมมองที่เรียกว่ามองในเชิงบวกนะครับเหมือนว่าปัญหาเนี่ยก็สามารถจะนำไปสู่ทำให้เรียกว่าประชาชนเนี่ยเริ่มเข้ามาออนไลน์มากขึ้นนะครับมาใช้เทคโนโลยีมากขึ้นนะครับแล้วก็เป็นโอกาสที่ทางฝั่ง IT เนี่ยเราจะนำเทคโนโลยีเข้าไปแนะนำแล้วก็ทำให้บุคคลเหล่านั้นเนี่ยได้ใช้ประโยชน์จากเทคโนโลยีมากขึ้นนะครับนะครับงั้นเดี๋ยวผมขออนุญาตไปที่ประเด็นถัดไปนะครับซึ่งเป็นประเด็นหนึ่งที่น่าสนใจนะครับก็คิดว่าเรื่องของ Big Data เนี่ยนอกจากประชาชนแล้วเนี่ยภาคธุรกิจเองเนี่ยก็อาจจะมองอยู่เหมือนกันว่าเอ๊ะเขามีโอกาสจะได้ประโยชน์อะไรจาก Big Data ระดับชุมชนบ้างไหมนะครับงั้นเดี๋ยวคำถามถัดไปนะครับผมขออนุญาตสอบถามในประเด็นว่าการมีข้อมูลขนาดใหญ่หรือ Big Data ในระดับชุมชนหรือท้องถิ่นเนี่ยนะครับจะช่วยเกิดการประยุกต์ใช้งานหรือโอกาสทางธุรกิจยังไงบ้างนะครับไม่ทราบทางวิทยากรแต่ละท่านจะมองมุมนี้ยังไงบ้างขอเชิญที่ดร.สุธิพงศ์ก่อนนะครับครับอันนี้ขออนุญาตต่อจากที่ดร.อกฤษได้พูดไปก็คือท่านเกริ่นไว้แล้วว่าจริงแต่ละพื้นที่เนี่ยมีความพร้อมไม่เท่ากันนะครับมีความต้องการไม่เท่ากันจริงๆนะครับซึ่งเราเห็นจากตอนที่เราทํา TP Map นะฮะเดี๋ยวผมขอโชว์สไลด์ที่เหลือนะครับครับงั้นรูปที่3เนี่ยฮะคือเรื่องจริงเลยนะครับคือตอนประมาณปีแล้วเนี่ยเราทําระบบบล็อกบุ๊กขึ้นมาซึ่งเป็นระบบปฏิบัติการให้เจ้าหน้าที่ลงพื้นที่ใช้ได้ผ่านมือถือได้นะครับเนี่ยสิ่งที่เกิดคือทางกรมการบัญชนเนี่ยมีนโยบายที่จะฝึกอาชีพให้20จังหวัดอีสาน 7,500 ครัวเรือนนะครับซึ่งตอนก็ใช้ล็อกบุ๊กเนี่ยลงไปช่วยนะครับ เสร็จแล้วพอทำเสร็จเนี่ยจะเห็นนะครับว่าแต่ละท้องที่เนี่ยเขามีการฝึกอาชีพไม่เหมือนกันนะครับบางที่ฝึกเรื่องไข่ไก่นะฝึกเรื่องการเลี้ยงไก่นะครับบางที่ฝึกเรื่องการปลูกผักบางที่ก็มีทอผ้าจากรูปที่เห็นนะครับทีเนี้ยสิ่งที่เกิดขึ้นครับคือแต่ละที่เนี่ยก็จะมีความสามารถทางอาชีพสกิลที่ไม่เหมือนกันนี่คือประโยชน์ที่เหมือนกันแล้วนะครับอันนี้สำคัญนะครับจะต้องดูว่าแต่ละพื้นที่เนี่ยมีคนที่เขามีความสามารถทางเนี้ยอาชีพทางเนี้ยอะไรบ้างนะครับประเด็นที่สองนี่ดร.อักก็พูดไปคือสำคัญอีกอย่างนึงคือพอมี data แต่ละพื้นที่แล้วเนี่ยมันต้องคอนเนคกันถูกไหมฮะนั้นเป็นไปได้ว่าบางชุมชนเนี่ยอาจจะขาดบางอย่างที่ชุมชนมีอย่างเช่นสมมติอาหารไม่พอยกตัวอย่างเอ็กซ์ตรีมนะฮะอีกชุมชนสามารถเลี้ยงไก่ได้ก็อาจจะเชื่อมกันได้ส่งต่ออะไรกันได้นะครับนั่นสองประเด็นนี้สำคัญนะครับคือต้องทราบเรื่องพื้นที่แล้วก็ต้องมี Data ที่เชื่อมกันได้นะครับครับขอบคุณดร.สิทธิพงศ์ครับอันนี้เราได้เห็นเลยนะครับว่ามุมมองของการที่เราใช้ Big Data เนี่ยแต่ว่ามาช่วยให้เห็นโอกาสทางธุรกิจการวิเคราะห์ว่าแต่ละชุมชนเนี่ยมีจุดเด่นอะไรที่จะนำเสนอในเชิงธุรกิจได้บ้างนะครับผมเชื่อว่าจาก Data ที่ทาง TP Map มีนะครับอนาคตอาจจะได้เห็นข้อมูลที่เอาไปใช้ในเชิงนี้เหมือนกันในอนาคตใช่ไหมครับครับก็คิดว่าภาคธุรกิจเนี่ยเองก็อาจจะมาเสนอแนะได้นะครับว่าจริงๆอันนี้จาก Data ที่ทุกท่านอาจจะเห็นอยู่เนี่ยนะครับท่านคิดว่าท่านอาจจะต้องการอะไรนะครับผมว่าเป็นโอกาสดีที่อาจจะเราได้ขยายไปสู่ภาคธุรกิจได้นะครับขออนุญาตไปต่อที่ทางอาจารย์วรรณรัตน์นะครับไม่ทราบอาจารย์มีมุมมอง
ในเรื่องของ Big Data นะครับระดับชุมชนหรือท้องถิ่นเนี่ยไปเรื่องของโอกาสทางธุรกิจยังไงบ้างครับเชิญอาจารย์ครับขออนุญาตเสริมต่อจากทางดร.สุจิพงษ์เลยนะคะก็จริงๆไอ้ตัวที่มันเป็นไอ้ data ที่เราทำเอาไว้ตอนที่เป็นไอ้ data interconnect ของธุรกิจเนี่ยมันทำให้เราทราบว่าในบางฤดูกาลนะคะเราต้องการผลิตภัณฑ์ที่เกิดจากเห็ดฟางอะค่ะนะคะเอามาทำเป็นน้ำเพราะว่านักท่องเที่ยวเนี่ยชอบแต่ภูเก็ตไม่มีพื้นที่ค่ะเราต้องการมากถึงขนาดวันละ 1,000 ตันแอ1ตันนะคะซึ่งเราก็ไม่มีแคปาซิตี้ขนาดนั้นในขณะที่พื้นที่โดยรอบอะค่ะไม่ว่าจะเป็นทางพัทลุงกระบี่ตังหรือระนองเนี่ยเขาอาจจะมีสภาพแวดล้อมที่เหมาะสมในการปลูกยังมีพื้นที่ทางเกษตรกรรมอยู่เพราะฉะนั้นสิ่งเหล่านี้ค่ะถ้าเกิดมันเชื่อมกันได้เนี่ยมันจะเป็นเขาเรียกว่าdata source ที่ดีเลยในการที่จะเชื่อมให้ supply chain เข้ามาสู่ในระบบโซ่ของการผลิตหรือการความต้องการของตลาดเพราะฉะนั้นจริงๆสิ่งเหล่านี้มันคือการเพิ่มรายได้หรือเพิ่มมูลค่าหรือแม้กระทั่งในปัจจุบันตอนนี้นะคะที่เราเจอก็คือว่าเราต้องการปลาส่งออกจำนวนมากนะคะแต่ว่าพื้นที่ในภาคใต้เนี่ยในจังหวัดที่เคยรับออเดอร์อยู่เนี่ยไม่เพียงพอก็คือเหมือนกับไม่สามารถเลี้ยงได้เพียงพอเพราะฉะนั้นเราจะทำอย่างไรที่จะเชื่อมนะคะแล้วก็กระจายสิ่งเหล่านี้ไปยังพื้นที่หรือคอมมูนิตี้อื่นๆโดยรอบให้เขารับหรือว่าทราบว่าตอนนี้เรากำลังต้องการออเดอร์ขนาดนี้เดือนละประมาณ1ตันเพื่อส่งออกนะคะไอ้นี่เป็น simple case มากๆแต่เวลาทำจริงก็ค่อนข้างจะโหดเหมือนกันนะคะคงต้องดูกันว่าความท้าทายคือเราจะเชื่อม data หลังจากความต้องการเหล่านี้แล้วก็เชื่อมระหว่างแพลตฟอร์มให้มันลงไปสู่ชาวบ้านหรือชุมชนจริงๆได้อย่างไรนี่เป็นสิ่งท้าทายอันถัดไปนะคะครับขอบคุณอาจารย์มากครับอาจารย์ได้ให้โจทย์เลยนะครับโจทย์ของการวิเคราะห์ข้อมูลเลยนะครับเรื่องการวิเคราะห์เรื่องของดีมานด์ซัพพลายนะครับว่าแต่ละชุมชนเนี่ยมีดีมานด์หรือซัพพลายยังไงบ้างนะครับแต่ว่าการจะวิเคราะห์สิ่งเหล่านี้ก็ไม่ใช่เรื่องง่ายนะครับจะต้องใช้ข้อมูลจากหลากหลายที่อาจจะต้องข้ามแพลตฟอร์มด้วยนะครับแต่นี้เป็นภาพที่เราเห็นได้เลยนะครับว่าจริงๆเรื่องของ Big Data นี่สามารถช่วยทางธุรกิจได้จริงๆนะครับให้เรื่องของโอกาสทางเศรษฐกิจถ้าเราทำได้ถึงระดับนั้นนะครับงั้นเดี๋ยวขออนุญาตไปที่ทางอาจารย์ดร.อัครฤทธิ์เอ่ยนะครับว่าอาจารย์มองว่ายังไงบ้างครับเรื่องของ Big Data ในระดับชุมชนที่จะมาใช้ประโยชน์กับโอกาสทางธุรกิจนะครับก็อันนี้ส่วนตัวผมคิดว่ามันเป็นโอกาสที่ถ้าหลายๆชุมชนทำงานร่วมกันได้นะครับมันจะก่อให้เกิดมูลค่าที่เพิ่มขึ้นนะจริงๆมันก็คล้ายๆเหมือนเน็ตเวิร์กเอฟเฟคที่เรารู้จักกันดีถูกไหมถ้าแต่ละคนมีเครือข่ายของตัวเองมันก็จะเป็นกลุ่มๆแยกๆกันไปแต่ถ้าผนวกกันได้นะครับผมมันก็จะทำให้ทราบว่าโอเคที่นี่ใช้ของที่นี่จะดีกว่าหรือลดต้นทุนหรือแม้กระทั่งบริษัทเองอาจจะหาโอกาสทางธุรกิจใหม่ๆได้จากการวิเคราะห์ว่าโอเคเครือข่ายตรงไหนใช้อะไรบ้างครับผมซึ่งตรงนี้จริงๆเนี่ยเราเชื่อว่าปัจจุบันเนี่ยหลายๆบริษัทหรือว่าหลายๆหน่วยงานเนี่ยก็มีข้อมูลกันอยู่แล้วนะครับผมแต่ว่าไอ้เรื่องของการที่จะแชร์ข้อมูลเรื่องของประโยชน์เรื่องของพวกนี้เป็นอะไรที่ยังค่อนข้างจะเป็นโจทย์หลักอยู่ว่าเลเยอร์ถัดจากเน็ตเวิร์กคือเลเยอร์การเชื่อมของข้อมูลเนี่ยเราจะได้ประโยชน์ยังไงเราจะทำยังไงให้ทุกฝ่ายได้ประโยชน์แล้วเขาวิลลิ่งที่จะแชร์นะครับซึ่งโจทย์ตรงนี้เป็นโจทย์ที่ค่อนข้างสำคัญนะเพราะไม่งั้นทุกคนก็จะถือว่าเขามีข้อมูลของตัวเองเขาก็จะเก็บรักษาไว้นะครับแต่การเปิดออกมาเนี่ยเหมือนเขาต้องกิฟต์บางอย่างแต่คำถามคือแล้วเขาจะได้อะไรนะซึ่งโจทย์ตรงนี้เป็นโจทย์ที่คิดว่าเป็นโจทย์ที่น่าสนใจอยากให้นักวิจัยหลายๆท่านมาช่วยกันคิดนะว่าทำไงให้แชร์ตรงนี้ได้นะผมอันนี้นอกเหนือจากเรื่องสแตนดาร์ดว่าทำไงให้มันต้องแชร์กันได้ครับผมครับขอบคุณอาจารย์อัครฤทธิ์มากนะครับอาจารย์ได้ให้อีกมุมมองนึงนะครับที่น่าสนใจมากนะครับว่า data เนี่ยใช้ประโยชน์ได้มันต้องมีเรื่องของการแชร์ริ่งนะครับเรื่องของการสร้างเครือข่ายเพื่อจะแลกเปลี่ยนข้อมูลกันนะครับน่าจะเป็นประเด็นที่ทางอาจารย์พูดถึงตอน presentation ด้วยนะครับเรื่องของแพลตฟอร์ม data sharing นะครับซึ่งน่าจะเป็นประเด็นสำคัญเลยว่าแต่ที่อาจจะมีข้อมูลของตัวเองเมื่อมาแชร์กันแล้วอาจจะเกิดประโยชน์ได้มากยิ่งขึ้นนะครับก็เป็นประเด็นที่เพราะตอนนี้อาจจะมองว่าเราทำระบบของตัวเองนะครับแต่เชื่อว่าถ้าเราสามารถที่จะแชร์ข้อมูลข้ามแพลตฟอร์มข้ามระบบได้นะครับซึ่งตรงนี้เนี่ยนะครับแพลตฟอร์มที่จะเกิดขึ้นนะครับก็น่าจะช่วยให้เราสามารถทำตรงนี้ได้มากยิ่งขึ้นนะครับครับทีนี้ก็มาอีกประเด็นหนึ่งนะครับเราอาจจะมองเรื่องของโอกาสขึ้นค่อนข้างเยอะแล้วนะครับเราลองมามองเรื่องของอีกด้านหนึ่งบ้างนะครับอาจจะเป็นมุมที่ว่าเอ๊ะแล้วมันมีอุปสรรคบ้างไหมนะครับอาจจะไม่ได้มีแต่ชงบวกนะครับเรื่อง Big Data นะครับงั้นเนี่ยเชื่อว่าอาจารย์ทั้ง3ท่านเนี่ยทำเรื่อง Big Data เนี่ยคงเจออุปสรรคมาพอสมควรนะครับก็
คำถามนี้จะเป็นโอกาสที่ทุกท่านอาจจะอยากแชร์ความในใจนะครับโอ้จริงๆนะ Big Data เนี่ยมันดีนะแต่เวลาทำก็เนี่ยอุปสรรคเยอะเลยอย่างนี้เปล่านะครับอยากให้แต่ละท่านเนี่ยลองเล่าประสบการณ์เรื่องอุปสรรคบ้างนะครับขอเริ่มที่ดร.สุทธิพงศ์ก่อนเลยนะครับครับก็ขอเปลี่ยนจากคำว่าอุปสรรคเป็นความท้าทายอะไรกันครับเพราะว่านะครับเพราะถ้าอยู่อุปสรรคเดี๋ยวจะรู้สึกเหนื่อยนะฮะแต่ความท้าทายเนี่ยเราต้องข้ามไปให้ได้นะครับอันนี้เดี๋ยวขอเป็นสไลด์อีกสไลด์นะครับคือเมื่อกี้จริงที่ดร.อัครฤทธิ์พูดเนี่ยนี่สำคัญคืออันแรกเลยเนี่ยคือคนจะให้ข้อมูลเราเนี่ยเราต้องคิดก่อนนะครับว่าเขาได้อะไรคือต้องเขาได้ประโยชน์ด้วยเราได้ประโยชน์ด้วยได้ดีอันนี้เป็นความท้าทายแรกเลยนะครับผมขอเสริมอีก2เรื่องนะอีกเรื่องนึงมาสมมติว่าได้ข้อมูลมาแล้วนะครับที่ต้องตระหนักเลยคือว่าข้อมูลแต่ละแหล่งเนี่ยอันที่เราเจอจริงๆนะคือว่าเขาเก็บมาด้วยจุดประสงค์ต่างกันนะครับงั้นต้องตีความให้ได้ก่อนว่าสิ่งที่เขาเก็บมามันบอกอะไรยกตัวอย่างถ้าเราทํา TP Map เนี่ยอย่างข้อมูลเรื่องความยากจนเนี่ยเรื่องรายได้เนี่ยใครจนไม่จนก็ไม่เท่ากันนะครับบางที่ใช้ 38,000 บาทต่อคนต่อปีบางที่ใช้ 100,000 บาทต่อคนต่อปีเป็นต้นต้องมาดูนะครับอันนี้ประเด็นแรกนะฮะอันที่2ที่จะเสริมคือว่าเรื่องข้อมูลส่วนบุคคลเพราะว่าเมื่อกี้วิทยากรจากเกาหลีหลายท่านพูดเรื่องนี้ใช่มั้ยครับคือเราเนี่ยจะมีการบังคับใช้พระราชบัญญัติข้อมูลส่วนบุคคลเนี่ยในไม่นานนี้นะครับแล้วท่านจะเห็นว่าในเว็บไซต์เราเข้าไปก็จะเห็นว่าต้องกดยอมรับคุกกี้ต่างๆนานานะนี่เกิดขึ้นแล้วนะครับแล้วก็แต่สิ่งที่ต้องมองครับคือเมื่อกี้อย่างที่โปรเฟสเซอร์คิมพูดนะท่านวิทยากรท่านแรกคือมันต้องมี2มุมคือ protection กับ utilization ต้องป้องกันด้วยแต่ว่าในขณะเดียวกันต้องคิดด้วยว่าจะใช้ประโยชน์ยังไงด้วยนะครับและอีกอันที่ดีที่ผมคิดว่าดีคือดร.จีออนพูดนะฮะคือว่าการที่จะคิดว่าจะเอาข้อมูลมาใช้ต้องคิดยาวว่าใช้อะไรบ้างแล้วก็ขอเผื่อไว้เลยนะครับนี่สำคัญนะฮะอันนี้เรื่องความท้าทายนะครับแต่ว่าคำถามที่2คือกลไกอะไรที่จะมาช่วยถูกไหมฮะอันนี้ผมขออนุญาตดูสไลด์สุดที่สไลด์สุดท้ายนะครับที่ทางมุมขวาล่างนี่ขออนุญาตยืมคำจากท่านรองเลขาสภาพัฒน์นะฮะดร.ไมโลนะครับคือท่านบอกว่ามันต้องมี3ส่วนนะคือ1คือต้องมีนโยบายส่วนที่2คือต้องมีเทคโนโลยีส่วนที่3คือปฏิบัติต้องไปด้วยกันนะครับคือนโยบายต้องชัดเจนครับว่าจะใช้เรื่องอะไรนะครับนี่เราโชคดีที่ทำกับสภาพัฒน์นะฮะเทคโนโลยีก็ต้องมีนะครับคือต้องมีทั้งอย่างที่ดร.อ่ะพูดเมื่อกี้ก็ต้องมีทั้งอินฟราแพลตฟอร์มที่ไปรัน Data ได้ต้องมีนะครับก็ต้องมีคนที่มาทำตรงนี้ด้วยนะครับส่วนปฏิบัติก็คือต้องลงไปที่พื้นที่ต้องทราบว่าเขาต้องการอะไรแล้วก็ทำให้เป็นประโยชน์เขาจริงๆไม่ใช่ไปเพิ่มงานเขาอันนี้ก็สำคัญงั้นตราบใดที่สามารถทำให้3วงนี้มาเชื่อมกันได้เนี่ยโอกาสสำเร็จก็จะสูงครับอนุญาตทิ้งไว้เท่านี้ครับครับขอบคุณครับก็ดร.สิทธิพงศ์มองว่าไม่ใช่อุปสรรคนะครับเป็นความท้าทายนะครับทุกอย่างที่เข้ามาเป็นความท้าทายนะครับงั้นเนี่ยความท้าทายแรกที่ดร.สิทธิพงศ์พูดถึงคือเรื่องของprotection ของข้อมูลนะครับเรื่องของข้อมูล privacy ต่างๆพวกนี้นะครับซึ่งก็น่าจะเป็นความท้าทายสำคัญมากๆเลยนะครับเราก็ได้ฟังจากเทียกรของทางเกาหลีก็ด้วยในเรื่องนี้นะครับแต่ว่าดร.สิริพงศ์ก็ให้แนวทางด้วยนะครับว่าเราจะสามารถที่จะมีแนวทางยังไงที่จะแก้อุปสรรคหรือความท้าทายเหล่านั้นไปได้นะครับไม่ว่าเป็นเรื่องของ policy ต่างๆนะครับเรื่องของ operation นะครับงั้นเดี๋ยวผมขออนุญาตถามควบไปเลยดีกว่านะครับหมายความว่าทั้งเรื่องปัญหาอุปสรรคแล้วก็เรื่องของท่านวิทยากรคิดได้ยังไงนะครับว่ากลไกที่จะมาช่วยในการขับเคลื่อนด้วยนะครับเพราะว่าบางทีพอถามแต่เรื่องความท้าทายแต่อาจจะอยากให้ทุกท่านลองแนะนำด้วยว่ามองว่ายังไงว่ามีปัญหาอย่างนี้จริงๆแล้วเนี่ยประเทศไทยเราควรจะมีอะไรเข้ามาตรงไหมตรงนี้มันจะได้ทำได้ง่ายขึ้นนะครับก็เดี๋ยวขออนุญาตไปต่อที่ทางดร.วรรณรัตน์เลยนะครับอาจารย์มองว่าความท้าทายของการใช้ Big Data ในประเทศไทยเนี่ยเป็นเรื่องอะไรบ้างนะครับความท้าทายอันดับแรกในมุมของตัวเองนะคะก็มองว่าการเมิร์จระหว่าง Data เดิมอะค่ะกับ Data ที่มันจะเอามาใช้ในเรื่องของการทำ Analytics ได้เนี่ยเป็นเรื่องใหญ่มากเลยเพราะว่าที่ผ่านมาเนี่ยเราอาจจะมี Data นะคะในหลายๆรูปแบบนะคะแต่ว่าอาจจะไม่ได้มีเขาเรียก awareness หรือมีความตระหนักมากพอในการว่า Data ประเภทไหนที่จะนำมาใช้ในเรื่องของการ Analytics หรือมาใช้ต่อได้เพราะฉะนั้นเราจะพบเลยว่าส่วนใหญ่เนี่ย data ของภาครัฐเนี่ยมันจะมาเป็นในรูปแบบของพรรณนาวูหารหรือเป็นรูปแบบแพทเทิร์นที่เราต้องใช้กระบวนท่ายากทางคอมนะคะไปแปลความมันอีกชั้นหนึ่งเพื่อให้มันเข้าสู่กระบวนการที่เรานำไปใช้ต่อได้เพราะตรงนั้นนี่คือความสูญเสียเลยค่ะนี่คือคอสอันนึงที่มันเกิดขึ้นซึ่งหลังจากเนี้ยเราอยากให้มีการทำ awareness ในเรื่องเหล่านี้นะคะว่าจะทำอย่างไรที่จะดีไซน์พวกเหล่านี้ให้มันเป็นไปตามที่คันลองมันควรจะเป็นนะคะกับอีกอันนึงที่อยากมองข้อความท้าทายก็คือเรื่องของกฎระเบียบนะคะบางครั้งเนี่ย เราจะตื่นตูมกับกฎระเบียบแล้วรู้สึกว่าอยากจำเป็นต้องควบคุมโปรเทค
แต่การโปรเทคมากเนี่ยมันก็จะเป็นอีกอันหนึ่งที่มันจะไปเทรดออฟระหว่างคนที่จะพัฒนาหรือคนที่จะทำมันก็จะไปบล็อกซึ่งกันและกันนะคะจริงๆอยากจะให้มีเรื่องของการเขาเรียกทำ awareness เรื่องพวกนี้เราพูดถึง PDCA เยอะมากอย่างเมื่อกี้ที่บอกแต่จริงๆแล้วคนไทยอะค่ะเราแชร์อะไรได้ง่ายมากถ้าเกิดเราบอกว่าเราจะได้ของฟรีหรือจะได้กิฟต์วอเชอร์มาหรือจะได้ส่วนลดนะคะแต่ถ้าเกิดเรื่องบางเรื่องที่มัน seriously อะไรเงี้ยเรากลับไปเขาเรียกว่าไป protect หรือไปปิดจนทำให้เสียโอกาสของการพัฒนานะคะซึ่งเดี๋ยวถ้าเกิดเรากำลังก้าวสู่ยุค AI หลังจากนี้ไอ้นี่จะเป็นปัญหาที่คิดว่าอยากจะต้องมาช่วยกันดูนะคะว่ามันเป็นความท้าทายยังไงที่เราสามารถจะปรับเปลี่ยนเรื่องของทั้ง regulation เรื่องของทั้งกฎหมายเรื่องของทั้ง awareness ต่างๆให้มันไปด้วยกันได้แล้วก็อยากให้มองว่าเทคโนโลยีเนี่ยมันมาเพื่อที่จะมาช่วยให้ชีวิตเราอะค่ะดีขึ้นนะคะมันไม่ได้มาทำร้ายใครนะคะแค่ว่าผู้ใช้จะต้องใช้อย่างระมัดระวังแล้วก็ถูกต้องแค่นั้นเองนะคะครับครับขอบคุณอาจารย์วรรณรัตน์ครับก็เป็นมุมมองความท้าทายที่สำคัญจริงๆนะครับเชื่อว่าทุกคนที่ทำเรื่องของ data คงจะเข้าใจเลยนะครับว่าข้อมูลที่ถูกเก็บในแบบเก่าๆนะครับพอเราจะมาใช้เนี่ยมันใช้ยากนะครับนี่เป็นความท้าทายมากๆก็เรื่องของอะไรดีเหมือนกับเรื่องของการโปรเทคมากไปก็อาจจะเป็นอุปสรรคเช่นกันนะครับแต่ถ้าโปรเทคน้อยไปก็เป็นอุปสรรคเหมือนกันนะครับก็เลยเป็นความท้าทายนะครับซึ่งอาจารย์ก็ให้ข้อเสนอเนี้ยนะครับที่น่าสนใจนะครับในเรื่องของ policy ต่างๆนะครับงั้นเดี๋ยวขออนุญาตไปที่อาจารย์ดร. อัครฤทธิ์บ้างนะครับอาจารย์มองว่าไงบ้างครับว่าความท้าทายนะครับของในมุมมองของอาจารย์เนี่ยว่า Big Data ในประเทศไทยเนี่ยความท้าทายแล้วก็อาจารย์มองว่าน่าจะมีอะไรที่จะมาช่วยตรงนี้ได้บ้างนะครับครับก็จริงๆผมคิดว่าเรื่องของ Big Data นะฮะแล้วก็เรื่องของ Analytics ต่างๆหลายๆทีเนี่ยมันจะหมุนกลับมาที่เรื่องของคนคนที่เอาไปใช้ประโยชน์นะเหตุผลนึงที่บอกว่าเฮ้ยเรามีข้อมูลมากมายเลยแต่ใช้ไม่ได้เพราะว่าตอนแรกที่เอาไปเก็บไม่รู้ว่าจะเอาไปทำอะไรนะครับผมก็มันก็จะหมุนกลับมาว่าเฮ้ยจริงๆเนี่ยมันติดที่อะไรมันติดที่ความสามารถในการคิดวิเคราะห์ของคนเนี่ยที่จะเอาไปข้อมูลไปใช้หรือเปล่านะผมเราฝึกให้นักเรียนนักศึกษาหรือว่าประชาชนในอนาคตของเรามีความพร้อมความเข้าใจตรงนี้มากน้อยขนาดไหนนะผมแล้วแม้กระทั่งกลุ่มวิจัยหรือ community researcher เองนะว่าเฮ้ยเราคุยกันมากน้อยขนาดไหนระหว่างคนที่พัฒนาเทคโนโลยีกับคนที่ดู regulator แล้วกับอีกอย่างนึงที่เราจะบอกว่ามันมี hype cycle ถูกไหมมันมี marketer ที่ทุกวันนี้ทำได้หมดเนี่ยพอถึงฝั่งเทคโนโลยีเราก็บอกว่าจริงๆมันทำได้แค่ประมาณนี้regulator บางทีเราฟังไฮก็บอกโอ้ยทำได้หมดไม่ได้ต้อง protect หันกลับมามองไว้ว่า reality จริงๆทุกวันนี้ในบ้านเราเนี่ยถึงขั้นไหนนะผมซึ่งตรงนี้เนี่ยทำไงให้3กลุ่มนี้แล้วก็คุมชุมชนเนี่ยคุยกันฟอรัมตรงนี้เป็นอะไรที่สำคัญและคิดว่ามันจำเป็นต้องเกิดขึ้นนะต้องมีโอกาสได้พูดคุยได้แบ่งปันไม่ว่าจะเป็นออนไลน์ออฟไลน์หรือยังไงก็แล้วแต่นะผมแล้วก็เปิดรับฟังความคิดเห็นกันให้มากขึ้นนะแล้วก็มองผลประโยชน์ของประเทศเป็นสำคัญด้วยนะผมก็คิดว่าตรงนี้มันน่าจะถ้าเราทุกฝ่ายร่วมมือกันนะมันจะช่วยพุชกันได้แทนที่แต่ละคนจะตั้งการ์ดว่าเฮ้ยวันนี้อย่าเพิ่งพัฒนาเดี๋ยว privacy ละเมิดฝั่งเทคโนโลยีก็ฉันจะกวาดทุกอย่างอะไรเงี้ยหรือฝั่งขายก็ขายไปอะไรเงี้ยครับผมแล้วก็อยากที่จะฝากไว้ตรงนี้นะว่าเราจะพัฒนาคนในอนาคตของเราเนี่ยให้พร้อมได้ยังไงนะครับผมครับขอบคุณอาจารย์ครับโอ้อาจารย์มองไปเรื่องความท้าทายไปเรื่องของคนเลยนะครับไม่ได้มองที่ตัวข้อมูลเลยนะครับไม่ได้มองเรื่องของเทคโนโลยีแต่มองเรื่องของคนที่จะใช้ประโยชน์จากเทคโนโลยีนะครับว่าเขาจะสามารถวิเคราะห์ข้อมูลมีข้อมูลเยอะขนาดไหนแต่ถ้าวิเคราะห์ไม่ได้ก็อาจจะไม่มีประโยชน์นะครับก็เป็นมุมมองที่น่าสนใจมากก็อยากให้เรื่องของแต่ละภาคส่วนนะครับได้มาคุยกันมากขึ้นแชร์กันมากขึ้นนะครับเพื่อให้เกิดการใช้ประโยชน์ของ Big Data ได้ดียิ่งขึ้นนะครับผมขอถามต่อในประเด็นที่เกี่ยวข้องอีกนิดนึงนะครับว่าอันนี้อาจจะเป็นคำถามที่คล้ายเมื่อสักครู่นี้สักนิดนึงนะครับไม่แน่ใจว่ามันเลือกไปป่ะนะครับคืออาจารย์มองว่ามันมีโอกาสไหมครับที่เรื่องของ Big Data เนี่ยจะนำไปเรื่องของการพวกเรื่องของสตาร์ทอัพอะไรพวกนี้นะครับหรือธุรกิจเหมือนกับไปช่วยให้ธุรกิจเขาเนี่ยมันเกิดขึ้นนะครับอันนี้ไม่ทราบว่ามันจะมีโอกาสบ้างไหมครับที่เราจะไปช่วยเรื่องของการให้เกิดธุรกิจใหม่ๆขึ้นมานะครับเดี๋ยวจะให้ดร.สิริพงษ์ลองแชร์ทุกนิดนึงนะครับ
ครับก็จริงๆโอกาสมีแน่ครับเพราะว่าอย่างที่เราเห็นจาก Data ตอนที่ทำคือแต่ละพื้นที่ไม่เหมือนกันย้ำนะครับมันเขาไม่เหมือนกันจริงๆนะครับแล้วก็ความสามารถความต้องการเนี่ยต่างกันนะครับงั้นถ้าตีโจทย์ตรงนี้ออกเนี่ยแล้วก็สามารถเชื่อมระหว่างนโยบายเทคโนโลยีแล้วก็ผู้ปฏิบัติได้เนี่ยน่าจะเกิดมีโอกาสเกิดแน่ๆนะครับแต่ว่าต้องเข้าใจโจทย์ให้ชัดเจนก่อนครับขอบคุณครับเพราะว่าเราเห็นในต่างประเทศเนี่ยมีเลยนะครับบริษัทที่เขาทำสตาร์ทอัพขึ้นมาเพราะว่าเหมือนกับมันมี Data ที่เขาไปทำธุรกิจได้ก็เลยอยากจะลองถามดูว่าทุกท่านมองว่ามันมีโอกาสขนาดนั้นไหมเหมือนในต่างประเทศบ้างไหมนะครับงั้นเชิญอาจารย์ดร.วรรณรัตน์นะครับเชิญครับอาจารย์ครับคิดว่ามีโอกาสนะคะโอกาสมากด้วยนะคะแค่ว่าเราจะจับได้ถูกจุดหรือถูกโจทย์หรือเปล่านะคะถ้าเกิดจับได้ถูกจุดจริงๆเนี่ยก็อาจจะเป็นอะไรที่คลิกแล้วก็รุ่งไปเลยก็ได้นะคะตัวอย่างที่แบบง่ายๆเลยก็คือว่าจริงๆข้อมูลบนแพลตฟอร์มเนี่ยก็จะรู้อยู่ว่าตัวร้านค้าหรือว่าผู้ที่ใช้บริการเซอร์วิสเวลาเขาไลฟ์ขายอะค่ะอยู่ตรงจุดไหนอย่างไรนะคะกระจายสินค้าไปตรงไหนเนี่ยสิ่งเหล่านี้แต่มันไม่ถูกเอามาเปิดอะเนาะถ้าเกิดมันเอามาเปิดได้ทำอะไรได้เนี่ยคิดตัวอย่างง่ายๆเลยก็คือถ้าเราสามารถเอาตัวที่มันเป็นหับของไอ้ขนส่งอะค่ะเราจะไปวางอยู่ในจุดที่ maximum cost ที่สุดสำหรับพ่อค้ากลุ่มนั้นเนี่ยมันจะเป็นอีกรูปแบบอีกเหมือนกันนะคะก็หลายๆอย่างถ้าเกิดเรามองดูในต่างประเทศเนี่ยเขาเริ่มเอา data เหล่านี้มาแล้วก็มี startup sprint ออกมาเยอะมากอย่างเช่นเขาไปจับเลยว่าคอนโดบางแห่งเนี่ยชอบสั่งอาหารที่เป็นพวกสไตล์พิซซ่าอาหารร้อนนะคะเยอะมากเลยนี่จนกระทั่งเขาได้ data เพียงพอแล้วก็มองว่าเขาจะลงทุน invest พวก deliver box ที่มันเก็บเทมมาค่ะอุณหภูมิได้เวลา Grab Panda หรือพวก Food Delivery มาปุ๊บก็เอาใส่ในตู้พวก deposit พวกนี้ค่ะแล้วก็วอร์มอาหารไว้ให้นะคะไลฟ์สไตล์ของคนตรงนั้นก็เป็นเหมือนกับลูกค้าเซอร์วิสให้กับสตาร์ทอัพเซอร์วิสกลุ่มที่เป็น Box Delivery พวกนี้อยู่เหมือนกันนะคะคิดว่ามีโอกาสนะคะมันขึ้นอยู่ว่าเราจะหยิบประเด็นไหนค่ะครับขอบคุณอาจารย์ก็งั้นเดี๋ยวไปที่อาจารย์ดร.อัครฤทธิ์บ้างนะครับอาจารย์ทำเรื่อง AI นะครับอาจารย์มองเห็นโอกาสบ้างไหมครับว่าคนที่อยู่ในฟิวเอไอเนี่ยอาจจะสามารถมีสตาร์ทอัพอะไรจากถ้าเรามีพวก Big Data Platform พวกนี้ครับอาจารย์ครับจริงๆเป็นโอกาสอยู่แล้วถูกไหมครับผมก็ทุกคนน่าจะทราบกันดีนะฮะตราบใดที่มันมีความแตกต่างนะฮะมันก็สามารถมี information flow มีโอกาส opportunity นะครับที่จะเคลื่อนย้ายบางอย่างจากที่หนึ่งไปอีกที่หนึ่งตรงนี้มันก่อให้เกิดโอกาสทางธุรกิจนะครับแล้วก็ในเรื่องของข้อมูลตรงนี้นะถ้าเราแชร์กันมากขึ้นจริงๆเนี่ยมันนอกจากโอกาสทางธุรกิจแล้วมันทำให้เราเข้าใจมิติทางสังคมนะทำให้เราเข้าใจว่าในชุมชนในพื้นที่จริงๆเนี่ยบางทีเขาอยากได้อะไรแล้วส่วนไหนที่ควรลงจะไปช่วยนะครับผมซึ่งพอ identify ได้ปุ๊บจริงๆอาจจะไม่ใช่ภาครัฐนะภาครัฐอาจจะกระตุ้นให้เกิดธุรกิจใหม่ๆที่จะมองว่าเฮ้ยโอกาสตรงนี้เนี่ยชุมชนหลายๆที่ต้องการพร้อมๆกันนะมันมี market size ที่เพียงพอนะแทนที่จะต้องไปนั่ง market research กันใหม่หมดนะเราก็สามารถที่จะบอกได้ว่าเอ้ย identify ว่าตรงนี้เป็นอะไรที่น่าจะไปแล้วก็ผลักดันไปได้นะตรงนี้ก็ถือว่าเป็น opportunity ครับครับขอบคุณครับอาจารย์ก็ผมก็สรุปรวบยอดเลยนะครับในคำถามนี้เพราะว่าผมว่าทุกท่านมีมุมมองในเชิงที่ว่าจริงเนี่ยถ้าเราเอา data เนี่ยมาวิเคราะห์ถึงเรื่องของโอกาสอะไรต่างๆในแต่ละชุมชนเนี่ยนะครับอาจจะได้เห็นอะไรที่ทั้งภาครัฐทั้งภาคเอกชนนะครับซึ่งอาจจะไปทำอะไรได้มากขึ้นนะครับซึ่งก็คิดว่าเรื่อง Big Data ชุมชนนี่แหละนะครับน่าจะเป็นโอกาสนะครับครับก็จริงๆเวลาค่อนข้างผ่านไปเร็วมากนะครับจริงๆนี่เราเกือบหมดเวลาแล้วนะครับก็ขออนุญาตเป็นก่อนที่จะไปถึงคำถามจากผู้ชมเนี่ยก็อยากให้ทุกท่านนะครับในรอบสุดท้ายนี้นะครับอยากให้ทุกท่านรบกวนฝากประเด็นนิดนึงนะครับว่าทุกท่านอาจจะมีอะไรอยากจะฝากถึงผู้ชมทางบ้านนะครับที่ฟังอยู่นะครับแล้วก็อาจารย์จะอยากมีอะไรถึงส่งข้อความถึงพวกเขาสักนิดนึงนะครับก็ขอเชิญนะครับก็ขอเชิญที่ดร.สุทธิพงศ์ก่อนเลยครับขออนุญาตเสนอว่าตอนนี้เนี่ยเข้าใจว่าหลายๆที่เนี่ยกำลังขับเคลื่อนเรื่องโครงการ U2T อยู่นะครับก็คือจริงๆขออนุญาตเสนอว่าจากที่เราเคยทำเรื่องข้อมูลมาเนี่ยคือต้องมองเรื่องการใช้ข้อมูลให้เป็นวงจรชีวิตนะฮะคือไลฟ์ไซเคิลคือว่ามันต้องมีการตั้งโจทย์เอาข้อมูลมาใช้ไปเสร็จต้องกลับมาแก้ใหม่มันจะวนไปเรื่อยอย่างนี้นะครับงั้นที่สำคัญคือต้องรีบทำแล้วก็รีบใช้รีบแก้นะครับแล้วสุดท้ายเนี่ยข้อมูลมันจะเป็นประโยชน์กับชุมชนเองนะครับก็จะฝากไว้เท่านี้ครับขอบคุณครับขอเชิญดร.วรรณรัตน์ครับอาจารย์อยากจะฝากอะไรถึงผู้ชมบ้างไหมครับ
ก็คงไม่แตกต่างกันนะจากทางดร.สุทธิพงศ์สิ่งสำคัญก็คือว่ามันมีอีกมิติหนึ่งของการตอนที่เราคาดหวังว่าการใช้ U2G หรือว่าพวกที่เป็นเครื่องมือในการลงไปเก็บข้อมูลนะคะเราจะทำให้มีโอกาสให้เยาวชนรุ่นใหม่อ่ะเห็นเขาเรียกว่าของหรือศักยภาพเขาเรียกความหลากหลายทางชีวภาพในพื้นที่เขาจะเห็นมูลค่าของทรัพย์สินที่เขามีนะคะแล้วก็อยากให้เขาอนุรักษ์แล้วก็คิดตรงนั้นเอาไว้เพราะมันคือโอกาสที่จะเชิญให้มันเกิดอินคัมหรือว่าทำให้มันยั่งยืนกับเขาอยู่กับเขาได้อย่างไรนั่นคือเป็นสิ่งที่อยากฝากไว้เลยค่ะได้ครับขอบคุณครับอาจารย์ครับก็งั้นเดี๋ยวขอเชิญนะครับอาจารย์ดร.กฤตอาจารย์อยากจะฝากอะไรถึงผู้ชมบ้างไหมครับเชิญครับจริงๆก็อยากจะฝากว่าเนี่ยครับถ้าเรามีเรื่องของ Data มีเรื่องของ Sharing อะไรพวกนี้มากขึ้นนะครับผมเราอยากที่จะกระตุ้นให้คนเรานะซึ่งจริงๆเราเป็นท็อปคอน sumer ท็อปออนไลน์คอน sumer ในหลายๆแพลตฟอร์มเลยด้วยซ้ำนะทำไงให้เราก้าวข้ามตรงนั้นแล้วเป็น builder เป็น developer เป็น explorer นะเอาข้อมูลพวกนี้ไปใช้ประโยชน์หรือแม้กระทั่งเป็นคนที่พัฒนาเทคโนโลยีตรงนี้เองนะอยากจะกระตุ้นให้ทั้งชุมชนหรือทั้งบุคลากรรุ่นใหม่ๆหรือว่าที่มีอยู่ปัจจุบันนะครับผมเฮ้ยเราจะก้าวข้ามทุกวันนี้ที่เราทำอยู่แล้วเราเป็นเจ้าของเทคโนโลยีเป็นคนพัฒนาพวกนี้ได้ยังไงครับครับขอบคุณอาจารย์ครับก็อันนี้ก็ครบทุกคำถามแล้วนะครับที่เตรียมไว้นะครับก็ก่อนจะไปถึงทางคำถามจากผู้ชมนะครับก็ขอบคุณท่านวิทยากรทั้ง3ท่านนะครับที่ได้แชร์ประสบการณ์นะครับดีๆให้กับท่านผู้ชมในประเด็นต่างๆนะครับถัดไปขอไปที่ Q&A นะครับมีคำถามจากผู้ชมเชิญดร.พรพรมครับครับขอบคุณอาจารย์ดร.มารุตครับคำถามแรกนะครับมีถามมาว่าอยากทราบความก้าวหน้าของโครงการศูนย์กลางการแลกเปลี่ยนข้อมูลสำหรับงานวิจัยแห่งชาติด้านปัญญาประดิษฐ์ก้าวหน้าเป็นอย่างไรตอนนี้เราเข้าไปดูข้อมูลอะไรได้บ้างน้อยเพียงใดครับเข้าใจว่าน่าจะเป็นอาจารย์อัครฤทธิ์ครับผมก็คือตอนนี้มันอยู่ในเรื่องของการเตรียมอินฟราสตรักเจอร์นะครับผมแล้วเราก็ตอนนี้เรากำลังพยายามโหลด dataset นะเราคิดว่าภายใน 1-2 เดือนนี้เราน่าจะมีแพลตฟอร์มที่พร้อมให้กับให้ผู้ใช้นะครับสามารถโหลด data ขึ้นมาได้อย่างที่บอกตอนนี้เราพรีแพร์ public dataset ต่างๆที่มีอยู่มันจะเป็น common dataset อยู่แล้วตอนนี้เรากำลังรวบรวมข้อมูลนะจากโครงการวิจัยต่างๆนะของบพค.ที่ออกไปนะซึ่งคาดว่าภายในครึ่งปีนี้นะผมเราน่าจะพอทราบว่าจะมีข้อมูลไหนบ้างนะส่วนใหญ่ก็จะเนี่ยครับมีทั้งเรื่องเกษตรเรื่องอาหารเรื่องคอร์ปัสตรงนี้นะครับครับครับขอบคุณอาจารย์อัครฤทธิ์ครับมีคำถามนี้น่าจะเป็นของอาจารย์สุทธิพงศ์น่าจะเป็นหน่วยงานท้องถิ่นถามมานะครับอาจารย์ว่าจะเข้าถึงข้อมูล TPMAP ได้อย่างไรจะไปนำไปใช้ประโยชน์ได้อย่างไรพ่วงเลยแล้วกันอีกข้อหนึ่งอาจารย์กรุณายกตัวอย่างกรณีศึกษาที่จริงๆนะว่าเราเอา TPMAP ไปช่วยแก้ปัญหาในพื้นที่เนี่ยทำอย่างไรกันครับก็คำถามแรกก่อนนะครับก็จริงถ้าทุกท่านมีมือถือมีต่อเน็ตได้นะฮะหรือมีคอมเนี่ยก็เข้าได้เลย www.tpmap.in.th นะฮะเข้าไปปุ๊บเนี่ยจะเห็นครับว่ามีข้อมูลโอเพนเชิงพื้นที่อยู่ทุกคนเข้าถึงได้นะครับแล้วก็ลงถึงหมู่บ้านนะฮะทั่วประเทศเลยนะครับว่าหมู่บ้านนี้มีปัญหาอะไรบ้างนะครับ อีกส่วนหนึ่งก็จะมีข้อมูลที่ลงลึกกว่าถึงครัวเรือนถึงคนอันนี้ต้องผ่านทางท่านผู้ว่าราชการจังหวัดนะครับตรงนี้ทุกท่านผู้ว่าเนี่ยสำนักงานพัฒนาชุมชนจะมีข้อมูลนี้อยู่ที่เขาใช้งานอยู่นะครับตัวอย่างที่ใช้ที่ชัดเจนในขออนุญาตจังหวัดสมุทรสงครามครับคือท่านผู้ว่าเนี่ยเอาข้อมูลไปใช้จริงนะครับแล้วก็ลงไปในพื้นที่ครับให้เจ้าหน้าที่เนี่ยเข้าไปสำรวจจริงนะครับคือเอาของเราตั้งต้นเข้าไปเห็นในพื้นที่มีรายละเอียดมากขึ้นนะครับก็เอากลับเข้ามานะครับแล้วแก้ปัญหาเป็นโครเรียนเป็นโครเรียนไปนะครับแล้วก็ท่านก็ตามอยู่นะครับจนทุกเดือนนะครับจนตัวเลขคนจนลดลงนะครับจากสมุทรสงครามเนี่ยจาก900เนี่ยเหลือ700กว่าคนอย่างที่ผมเรียนไปนะครับงั้นมีโอกาสเข้าไปใน YouTube ได้ลองเสิร์ชนะคำว่า TP Map สมุทรสงครามนะครับก็จะเห็นตัวอย่างชัดเจนนะครับขออนุญาตเรียนเท่านี้ครับครับก็มันจะเป็นคำถามหรือเป็นคำปรารภหรือเป็นคำเสนอกันแน่เนี่ยท่านว่าไว้อย่างนี้ครับท่านบอกว่าปัญหาหนึ่งในปัจจุบันเนี่ยก็คือเรามีข้อมูลไม่มากพอเนาะที่จะเอามาแก้ปัญหานี้ได้แล้วทำไงดีที่จะทำให้สเต็กโฮลเดอร์เนี่ยเขายินดีพร้อมใจที่จะแชร์ข้อมูลเหล่านี้มาแล้วก็ข้อมูลไหลเข้า Data Center ของประเทศไทยได้ไม่แน่ใจว่าถามท่านใดครับหรือท่านวิทยากรจากกรุณาตอบให้เองก่อนผมสบตามาทางนี้
ครับผมเดี๋ยวขอนิดนึงนะฮะเรื่องของ data จริงๆเนี่ยเราหลายๆคนเราอาจจะมองว่าเฮ้ยทำไมมันถึงไม่มีข้อมูลหรือยังไงมันหายากหรืออะไรนะครับผมแต่ก็จริงๆเราก็หันกลับไปมองว่าเอ๊ะทำไมเราไม่ลุกขึ้นมาทำเองขึ้นมา collect data เองหลายๆคนที่เป็นนักพัฒนาเทคโนโลยีมีหลายหน่วยงานมีหลายสตาร์ทอัพที่เขาพัฒนาขึ้นมาแล้วเขาก็เก็บข้อมูลเองนะผมแล้วทำไมเราไม่มาคุยกันให้มากขึ้น build community กันนะตรงนี้เนี่ยแทนที่เราจะไปถามว่าเมื่อไหร่ใครจะมาแชร์สักทีหรือมีไม่เปิดสักทีนะครับเราอยากจะมองว่าเราวิลลิ่งที่จะ step up lead community ไหมนะครับผมเราคุยกับทางหน่วยงานที่สนใจนะเราไปรับอาสาพัฒนาตรงนั้นไหมซึ่งตรงนี้เนี่ยถ้ามีคนที่ lead มันถึงจะเกิดนะครับผมก็เลยอยากจะขอฝากไว้ตรงนี้นิดนึงอาจารย์นิดเดียวแล้วที่ว่าใครมี lead เนี่ยแล้วใครจะถือธงนำขึ้นมามันน่าจะเป็นท่านเป็นหน่วยงานใดครับจริงๆนะครับทำได้ทุกคนนะไม่จำเป็นที่จะต้องรอว่าเป็นหน่วยงานรัฐหรืออะไรก็ตามนะฮะopen data อะไรอย่างเวสหรืออะไรเนี่ยข้อมูลทราฟฟิกเดี๋ยวจู่ๆลุกขึ้นมาทำได้นะฮะมีคนที่มี capability อันนี้ผมเชื่อนะว่าในประเทศไทยมีคนที่ทำได้นะครับขอบคุณอาจารย์เมื่อครู่อาจารย์สุทธิพงศ์ครับผมเสริมดร.อักนะอันนี้จริงนะครับคือทุกคนเนี่ยขึ้นมานำได้นะครับแล้วก็ต้องขึ้นมานำด้วยนะครับงั้นมันคงไม่เกิดนะทีนี้ผมแชร์นิดนึงคือตอนที่เราทำ TP Map เนี่ยกับพื้นที่เนี่ย เราโชคดีได้ไปอบรมในพื้นที่หลายครั้งเราก็เห็นนะครับว่าเจ้าหน้าที่เนี่ยเขาต้องการใช้อะไรบ้างนะฮะแล้วเราก็ทำระบบขึ้นมาให้ตรงกับที่เขาต้องใช้นะฮะแล้วข้อดีคือจากที่พอเขาเริ่มใช้จริงเนี่ยมันตอบโจทย์เขาเนี่ยฮะมันเริ่มมีข้อมูลไหลเข้ามามากขึ้นนะครับอย่างเช่นเวลาเขาลงไปสำรวจบ้านเนี่ยเขาเห็นแล้วบ้านเนี่ยจนเรื่องสุขภาพพอไปเห็นปุ๊บเนี่ยเขาพบว่ามีผู้สูงอายุแล้วก็ตาเป็นต้อเนี่ยเขาก็จะส่งข้อมูลไหลกลับเข้ามาในระบบนะฮะแล้วก็เห็นว่าเขาแก้อย่างไรนะครับอย่างเงี้ยมันเป็นอีโคซิสเต็มครับที่ทำไปแล้วใช้ไปแล้วข้อมูลจะไหลเข้ามาเองแต่ว่ามันต้องเริ่มก่อนนะครับอันนี้สำคัญนะครับครับให้วิทยากรพักนิดหนึ่งผมขัดช่วงว่ามีคำถามตอนเซสชันของเกาหลีมาเนาะคำถามตอนเซสชันเกาหลีเนี่ยมีคำถามมาว่าเอ๊ะแล้วในเกาหลีเนาะถ้ากรณีที่หน่วยงานท้องถิ่นต้องการ Big Data จากภาคเอกชนมัน mandate โดยกฎหมายไหมว่าจะต้องเอกชนต้องให้หรือว่าบริษัทเนี่ยสามารถที่จะ charge หน่วยงานภาครัฐได้หรือไม่นะครับเราก็ปรึกษาทางเกาหลีไปละเขาก็ตอบกลับมาให้เราว่านะครับ local government เนี่ยจำเป็นนะต้องไปซื้อข้อมูลเนี่ยจากหน่วยงานรัฐเอ้ยหน่วยงานรัฐซื้อจากเอกชนนะครับเว้นเสียแต่ว่าภาคเอกชนเองอ่ะยินดีให้หรือมันเป็นเหมือนกับหน่วยงานด้านความมั่นคงอ่ะนะฮะสำนักข่าวกรองแห่งชาติตำรวจเขาขอมาเอกชนก็จำต้องให้นะครับทีนี้นี่คือคำถามช่วงแรกที่ท่านถามมานะครับมีอีกเรื่องนึงครับไม่แน่ใจเหมือนกันว่าควรจะเป็นวิทยากรท่านใดท่านปารภมาฮะเรื่องการปกป้องสิทธิการเข้าถึงข้อมูลในประเทศไทยเรียนถามท่านวิทยากรว่ามันมีเพียงพอหรือยังต้องควรมอดเรเตอร์ว่าไปที่ท่านใดครับขอทวนคำถามอีกครั้งได้ไหมครับการปกป้องสิทธิการเข้าถึงข้อมูลในบริบทประเทศไทยเราเนี่ยนะฮะคิดว่ามีเพียงพอหรือไม่มีคอนเซิร์นถึงเรื่องนี้ไหมครับการปกป้องสิทธิ์ครับจริงๆไม่ทราบจะถามดร.สุทธิพงศ์ดีไหมนะครับเพราะเป็นเรื่องข้อมูลส่วนบุคคลด้วยนะครับน่าจะใกล้ชิดกับข้อมูลส่วนบุคคลที่สุดไม่ทราบมีปัญหาเรื่องนี้บ้างไหมครับว่ามีคนพูดถึงว่าเอ๊ะมันจะละเมิดสิทธิ์อะไรพวกนี้ไหมนะครับมีประเด็นบ้างไหมครับจริงๆอันนี้ต้องไปดูข้อกฎหมายด้วยนะครับว่าอย่างที่เราจะมีพระราชบัญญัติข้อมูลส่วนบุคคลออกคุ้มครองข้อมูลส่วนบุคคลออกมาครับว่าเขาพูดถึงอะไรบ้างนะครับก็ที่สำคัญเนี่ยที่เท่าที่ผมทราบนี่ไม่ใช่ผู้เชี่ยวชาญนะครับแต่ว่าเท่าที่เคยศึกษาคือว่าต้องแบ่งบทบาทให้ชัดนะครับว่าใครทำอะไรอย่างเช่นใครเป็นเจ้าของข้อมูลนะประชาชนเป็นเจ้าของข้อมูลอันนี้แน่นอนนะฮะหน่วยงานรัฐเอามาใช้ทำอะไรได้บ้างนะครับมีสิทธิ์ใช้อะไรบ้างนะฮะแล้วการใช้งานเนี่ยต้องให้เกิดประโยชน์กับบุคคลคนนั้นและเขายินยอมอันนี้สำคัญนะครับซึ่งอย่างที่ผมเรียนคือมันต้องลองใช้ก่อนนะครับแล้วเราก็ต้องปรับไปแก้ไปนะครับแต่ว่ามันต้องมีโจทย์จริงมาให้ใช้ครับเราถึงจะรู้ก่อนว่าทำไรนะครับครับขอบคุณอาจารย์สุทธิพงศ์ครับขออีกสักหนึ่งหรือสองคำถามนะครับ
น่าจะเป็นอาจารย์อัครฤทธิ์ครับอาจารย์พูดถึงเรื่องโครงสร้างพื้นฐานอินฟราสตรักเจอร์อันนั้นเนาะอาจารย์สร้างขึ้นมาใหม่หรือว่าไปใช้อินฟราสตรักเจอร์ที่ใดมีอยู่แล้วอย่างไรอาจารย์ทบทวนอีกครั้งสิครับคือของอันนี้ครับเนื่องจากที่บอกมันเป็น research infrastructure นะฮะเอาข้อจริงคือเราก็ build มันเป็นจริงๆมันเป็นเซตแรกของภูมิภาคเลยด้วยซ้ำไปนะคือพาร์ทหนึ่งในจริงๆตัวเองเป็น system builder เนาะพาร์ทหนึ่งที่เราสนใจคือเฮ้ยเราจะทำเทคโนโลยีตรงเนี้ยได้ยังไงนะผมแล้วถ้าเราทำตรงนี้ได้เราเอาไปให้ผู้ประกอบการทำต่อได้ยังไงครับคือตรงนั้นเป็นจุดมุ่งหมายของเรานะคือเราจริงๆเราก็ไม่อยากที่จะโปรไวเองหรอกเพราะว่าถ้าจะต้องโปรไวทั้งหมดเนี่ยจริงๆน่าจะเป็นหน้าที่ไม่หน่วยงานภาครัฐหรือว่าให้เซอร์วิสโปรไวเดอร์ให้บริการเนี่ยก็น่าจะดีกว่านะครับผมแต่ว่าทางนี้เนี่ยเป็นเรื่องของการพัฒนาเทคโนโลยีโนว์ฮาวด้วยนะครับผมครับผมขออนุญาตถามอาจารย์เคยต่อได้ไหมครับเมื่อกี้ผมฟังดูผมก็รู้สึกสนใจที่อาจารย์บอกว่าเป็นการสร้าง data platform นะครับก็เลยไม่แน่ใจว่าเพราะมันมีเรื่องของการแชร์เรื่องของสิทธิ์อะไรด้วยใช่ไหมครับไม่ทราบว่าตรงนี้อาจารย์ใช้แพลตฟอร์มอะไรเป็นพิเศษไหมครับหรืออาจารย์บิ้วขึ้นมาเองเอาจริงๆคือตรงนี้เราค่อนข้างเป็นงานที่ต่อยอดนะจากของ Innovation Hub มาเรามีระบบควบคุมสิทธิ์นะที่เราพยายามคิดว่าถ้าเราต้องแชร์กันระหว่างองค์กรหลายๆองค์กรนะการทำ Access Control เนี่ยเราจะทำได้ขนาดไหนนะคือคนที่เป็นเจ้าของข้อมูลสามารถระบุได้ว่าต้องการที่จะให้หน่วยงานนี้หรือคนนี้หรือด้วยเหตุอะไรในการใช้มันจะมีรูปแบบในการแชร์ตรงนี้นะซึ่งตรงนี้เราพยายามที่จะ embed เข้าไปในแพลตฟอร์มเพราะเราเข้าใจว่าแต่ละคนที่ให้มานะการที่จะ willing ที่จะเปิดหรือการที่จะเอามาฝากเนี่ยเขา worry อยู่แล้วอ่ะเขากังวลอยู่แล้วแหละว่าข้อมูลเขาเนี่ยมันจะถูกเอาไปใช้ถูกหรือเปล่าหรือว่าขัดข้อกฎหมายขัดอะไรหรือเปล่าตรงนี้เนี่ยเราพยายามดูทั้ง regulation นะแล้วก็ดูทั้งฝั่งเทคโนโลยีด้วยว่าเราจะ protect ข้อมูลนะทั้งที่มันโฮสต์อยู่ตรงนี้หรือกรณีที่เอาไปใช้เนี่ยได้ยังไงด้วยครับผมขออนุญาตถามต่ออีกนิดนึงนะครับพอดีเชื่อว่าอาจจะมีท่านผู้ชมสนใจนะครับว่าถ้าเกิดท่านผู้ชมอยากสนใจอยากจะแชร์ข้อมูลที่แพลตฟอร์มอาจารย์นี้พร้อมให้บริการยังครับหรือว่ามีแผนจะให้บริการเมื่อไหร่ครับจริงๆเรามีแผนว่าเราจะลอนช์ประมาณกลางปีนี้นะครับผมคือตอนนี้เนี่ยเราอยู่ในสเตจของ hard landing ฮะก็อย่างที่บอกว่าเราแคร์เรื่องความปลอดภัยนะหลายๆทีตอนนี้เราอยู่ในสเตจที่เรา verify ว่าถ้าข้อมูลอยู่ตรงนี้มันจะไม่ถูกรั่วไหลหรือไม่ถูกโจมตีนะฮะหรือว่าการจัดเก็บรักษาตอนนี้เรายัง make sure ว่าตรงนี้มัน work ก่อนที่เราจะเปิดให้ไปครับผมตอนนี้กลุ่มแรกที่อาจจะได้ใช้อาจจะเป็นกลุ่มนักวิจัยนะครับผมในโครงการซึ่งของบพขเองนะก็จะมีหลายกลุ่มวิจัยซึ่งตรงนี้เขาจะแชร์ข้อมูลเข้ามาเป็นจุดเริ่มต้นนะแล้วจากนั้นเนี่ยเราหวังว่าจะเปิดให้ท่านสามารถเอาไปโฮสต์เองนะเราตรงนี้เอา open source ตัวแพลตฟอร์มเอาไปโฮสต์เองใน service provider ที่อยากจะได้นะครับหรือว่าจะมาโฮสต์บนนี้ด้วยก็ได้ครับผมขอบคุณครับอาจารย์เชิญดร.ครับขอบคุณวิวกับทั้ง3ท่านครับอาจารย์มารุธมี wrap up สั้นๆไหมครับจริงผมน่าจะไม่มี wrap up นะครับเพราะทุกท่านได้พูดประเด็นสำคัญหมดเลยนะครับถ้าผม wrap up เดี๋ยวมันจะยาวเป็นประเด็นที่สำคัญหมดทุกประเด็นเลยนะครับก็ถ้าจะ wrap up ก็คือต้องขอขอบคุณนะครับท่านวิทยากรทั้ง3ท่านนะครับต้องเรียกว่าเป็นผู้ที่ข้ามวอร์ดแล้วก็ใกล้ชิดแล้วก็มีประสบการณ์ในเชิงปฏิบัติจริงๆกับเรื่อง Big Data นะครับเชื่อว่าท่านผู้ชมที่เข้ามาในวันนี้ก็คงอยากมาฟังทั้ง3ท่านนี่แหละนะครับว่าประสบการณ์ที่ทั้ง3ท่านอยากจะแชร์ให้เป็นยังไงนะครับซึ่งวันนี้ก็คงได้รับความรู้เป็นอย่างดีนะครับก็ต้องในนามของทาง Nextech สวทช.นะครับต้องขอขอบคุณท่านอาจารย์ทั้ง3ท่านนะครับคือท่านดร.วรรณรัตน์นะครับดร.อัครฤทธิ์แล้วก็ดร.สุทธิพงศ์นะครับขอบคุณมากครับขอบพระคุณครับขอบคุณทั้ง3ท่านมากครับช่วงสุดท้ายแล้วครับขอบคุณทุกท่านที่อยู่กับเราตั้งแต่บ่ายโมงครึ่งจนถึงตอนนี้นะครับการประชุมวิชาการสวทช.มีอีก2วันนะฮะมีวันจันทร์ที่29แล้วก็วันอังคารที่30เชื่อว่าหลายท่านคงลงทะเบียนมาแล้วเดี๋ยวผมช่วยทบทวนให้เนาะว่าถ้าเป็นสัมมนาของ Nextech สวทช.เรามีเรื่องอะไรอยู่บ้างนะครับปรากฏอยู่บนจอละนะครับถ้าท่านสนใจเรื่อง Biodiversity เนาะวันที่29ตอนเช้าเนี่ยจะมีเรื่องเกษตร Handy Sense เป็น Open Innovation สำหรับภาคเกษตรนะครับตอนเช้าแล้วก็ตอนบ่ายเนี่ยจะเป็นเรื่องยกระดับการท่องเที่ยวมูลค่าสูงบนพื้นฐานวัฒนธรรมบนความหลากหลายทางชีวภาพก็จะตรงที่อาจารย์วรรณรัตน์พูดถึงเมื่อกี้เลยนะครับขณะเดียวกันถ้าท่านอยู่ในภาคอุตสาหกรรมการผลิตอยากให้ท่านมาพบกับเราวันที่30ครับ
ช่วงเช้าเนี่ยจะเป็นเรื่องระบบการผลิตแบบ Lean ช่วงเช้าเป็นเรื่องสู่นวัตกรรมการผลิตยั่งยืนครับ Smart Manufacturing จากงานวิจัยสู่การใช้ประโยชน์ก็จะเป็นอีก Translation Research อันนึงที่ Nextech สชเราเอาไปลงที่ EECI Alipolis ที่วังจันทร์จังหวัดระยองนะครับช่วงเช้าและช่วงบ่ายเนี่ยถ้าผู้ประกอบการอุตสาหกรรมที่สนใจจะปรับปรุงระบบการผลิตนะฮะครับโอเคก็จะเป็นเรื่องลีนวันที่29ตอนบ่ายนะครับทีนี้ข้อมูลสุดท้ายที่จะนำเรียนท่านนะครับก็ขอบพระคุณวิศวกรทุกท่านที่สละเวลาให้เกียรติมาร่วมแลกเปลี่ยนในวันนี้นะครับถ้าหากว่ามีรายการท่านถามว่าในรายการมีข้อผิดพลาดขัดข้องประการใดก็ต้องขออภัยท่านณที่นี้ด้วยก่อนเสร็จสิ้นการสัมมนาสิ่งที่จะขอความจากท่านก็คือว่าขอความท่านตอบแบบสอบถามครับเพื่อประมวลผลการจัดงานก็จะเป็นไปตาม URL ที่อยู่ในช่อง Q&A นะครับก็ขอความกรุณาท่านด้วยเพื่อที่จะนำมาปรับปรุงแล้วก็พัฒนาการประชุมวิชาการของสวช.ในปีต่อๆไปครับท้ายที่สุดนี้ก็ขอขอบคุณแล้วก็สวัสดีทุกท่านครับสวัสดีครับ